นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุสสุสัง ระภะติ ปัญญังติ เอาละ โยมพ่อโยมแม่ ฟังเทศน์แล้วมาฟังธรรม ซ้ำเติมคุณโยมเอ๋ย ให้มันซึมอยู่เรื่อย คือน้ำออกบ่อทราย ฮ้ายกะอย่าฟ้าวติ ดีกะอย่าฟ้าวย้อง เพิ่นบอกว่าอดว่าลองซิมส้มบักนาวสีหวานเวอร์เนาะย่าเนาะ ต้นต่างต้นมันหากส้มต่างกัน มันคงแซ่บต่างกัน อดสะแงนคันกินข่าต่างขิง อดสะแงนคันกินลิงต่างกระต่าย อดสาฟังนักเทศน์ผู้ขี้ร้าย ซ้ำพ้อผู้เพิ่นดี สมความมุ่งหมาย ทางคณะเจ้าภาพเจ้าศรัทธา เพิ่นบอกว่า ไผอยากมีปัญญาให้เจ้ามาฟังเทศน์เด้อ คันแม่นอยากเกิดเหตุให้ไปลักของเขา คันอยากได้บุญให้ทำเอาอย่าสุขาน คันอยากพลัดพรากบ้านให้ไปฆ่าหมูน้อยทางไทย คันอยากยากกะจิตยากกะใจให้ยืมเงินผู้อื่น คันอยากม่วน คันอยากซื่นให้ไปเบิ่งหมอร้องหมอลำ หรือว่าไปเบิ่งลิเก คันอยากเปรียบอยากเฮ ให้กินน้ำใต้ตอนน้อม เอา ฟังย่อๆ ในการแสดงพระสัทธรรมเทศนา บัดนี้หันมาเข้าในเรื่องนิทานธรรมซ้ำสากรคุณโยม ตามความมุ่งหมายเจตนาของทางคณะเจ้าภาพว่าอยากฟังเป็นทำนอง โฆษปมาณิกา หรือว่าเทศน์แหล่เทศน์เสียง สำเนียงทำนองสารพันยกถาภาคอีสานของพวกหมู่เฮา ที่เคยได้ฟังกันมาตลอด มื้อนี้ อาตมาภาพสินำนิทานเป็นคติโบร่ำโบราณเกี่ยวกับพื้นบ้านของหมู่เฮามาเฉลิมฉลองศรัทธา นั่นก็คือบาปอยู่กับผู้ทำ กรรมอยู่กับผู้สร้างเด้อ หรือว่าอีกนัยหนึ่งก็เรียกว่า ผู้ฮักได้กินหนัง ผู้ซังได้กินดูก นิทานสิเป็นจั่งใด มื้อนี้ก็ขอเรียนเชิญเจริญพรศรัทธาคุณพ่อคุณแม่ การแสดงพระสัทธรรมเทศนา เริ่มตั้งแต่สองธรรมาสน์ขึ้นไปนั้นก็ต้องมีการสมมุติสมัญญาฉันทานุมัติ ให้แก่พระคุณเจ้าผู้ที่แสดงพระสัทธรรมเทศนาได้รับฮู้รับทราบตำแหน่งแสดงหน้าที่ แล้วก็โยมพ่อโยมแม่ก็จะได้รับฮู้รับทราบว่าพระคุณเจ้ารูปนี้ชื่อเสียงเรียงนาม เพิ่นชื่อเสียงเรียงนามว่าจั่งใด บ้านพักพำนักพักพิงสังกัดเพิ่นอยู่ไส รับแสดงตำแหน่งหน้าที่ในเรื่อง ผู้ฮักได้กินหนัง ผู้ซังได้กินดูก มื้อนี้ หรือว่าบาปอยู่กับผู้ทำ กรรมอยู่กับผู้สร้างนั้น เพิ่นรับหน้าที่ใด แสดงตำแหน่งใด บัดนี้เพื่อเป็นการบ่เสียเวลา อาตมาภาพก็สิได้ขอกราบอาราธนานิมนต์ท่านพระคุณเจ้า พระอาจารย์ประเสริฐ จันทวังโส องค์ที่อยู่ธรรมาสน์ด้านซ้ายมือของอาตมาภาพ หรือว่าธรรมาสน์กลางๆ เด้อ โยมพ่อโยมแม่ เพิ่นได้เดินทางมาจากวัดบ้านโนนแดง ตำบลโคกลาม อำเภอลำปลายมาศ จังหวัดบุรีรัมย์ นี่ก็คือท่านพระอาจารย์ประเสริฐ จันทวังโส มื้อนี้อาตมาภาพก็สิได้ขอถวายตำแหน่งหน้าที่ เพิ่นเป็นผู้หลักผู้ใหญ่ ครูบาอาจารย์ก็สิได้ถวายหน้าที่ผู้เป็นแม่ มีนามว่าแม่ตุลุนี ให้ท่านอาจารย์ประเสริฐ เพิ่นได้รับบทบาทหน้าที่เป็นลำดับสืบต่อไปเด้อ โยมพ่อโยมแม่ เอาถัดจากท่านพระอาจารย์ประเสริฐไปเด้อ ทางด้านซ้ายสุด หรือว่าขวามือสุดของโยมพ่อโยมแม่ นั่นก็คือเป็นลูกในบ้าน บ้านในสวนของญาติพี่น้อง โยมพ่อโยมแม่ ชาวบ้านโนนเจริญ ตำบลวังยาว อำเภอโกสุมพิสัย จังหวัดมหาสารคาม นั่นก็คือท่านพระอาจารย์วสันต์ สันตะวีโร หรือว่าชื่อเสียงเรียงนาม ชื่อเล่นๆ ที่คนรู้จักกันก็ว่าหลวงพี่อาร์ต เพิ่นเดินทางมาจากวัดตลาดราชมงคล บ้านอ้น ตำบลหัวช้าง อำเภอจตุรพักตรพิมาน จังหวัดร้อยเอ็ด มื้อนี้อาตมาภาพจะได้กราบอาราธนานิมนต์ถวายหน้าที่ ให้เพิ่นรับหน้าที่ผู้ที่เป็นลูกสาวหล้า มีนามว่านาง ภาวดีเด้อ โยมแม่จำเด้อ ทางด้านซ้ายสุดของอาตมา ขวามือสุดเด้อ นางสาวภาวดี เอาสมมติสองรูปสององค์แล้วเรียบร้อย บัดนี้อาตมาภาพผู้ที่บรรยาย มีชื่อเสียงเรียงนามตามพระพุทธศาสนา ทางด้านสำนักเทศน์เสียงสามัคคีเสียงธรรม ก็คือพระมหาปิยนัท สิริจันโท จำพรรษาอยู่ที่วัดจำปา บ้านสังแป้น ตำบลบ้านลาน อำเภอบ้านไผ่ จังหวัดขอนแก่น มื้อนี้สิได้ถวายตำแหน่งหน้าที่ ให้ตัวของอาตมาภาพนี่รับหน้าที่ผู้ที่เป็นลูกชาย มีนามว่าเมธิยะ เป็นลำดับสืบต่อไป บัดนี้อาตมาภาพผู้ที่บรรยายเรื่องขอเซาลงปลงไว้นี่ก่อน คุณโยมพ่อโยมแม่ ขอเรียนเชิญเจริญพรศรัทธาโยมญาติพี่น้องกะโยมเจ้าได้รับฟัง เพิ่นอาจารย์ประเสริฐ จันทวังโส เพิ่นสิไขปากตานให้โยมท่านได้รับฟัง ขอกราบอาราธนานิมนต์ข้าน้อย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุสุสัง ละภะเต ปัญญังติ บัดนี้อาตมาภาพผู้ได้รับแล้วซึ่งสมมติกรรมคำสมมติสมัญญาฉันทานุมัติ จากท่านพระมหาปิยนัท มาโยกโยนอ้นตำแหน่งรับหน้า ให้อาตมาภาพรับหน้าที่ของแม่ตุรณี บัดนี้หน้าที่ตรงนั้นก็มาถึงแล้ว ก็จะได้ดำเนินตามบุพประโยคของตนสืบต่อไป โดยจับใจความว่า สามาตา แม่ใหญ่เอ้ย ผู้ข้านี่ชื่อว่าแม่ตุรณี ก็ยังว่าผัวตายไปแล้ว ตั้งแต่ลูกผู้ข้าคนน้อยนั้นอายุได้ 2 ขวบ ซุมื้อนี้ก็เป็นหม้าย ก็ยังว่า โอ้ย มีลูกชายอยู่คนหนึ่ง มีลูกผู้หญิงอยู่คนหนึ่ง คนใหญ่นั้นชื่อว่าเมธิยะ ลูกชายผู้ข้านี่ก็ได้บวชได้เรียนแล้วล่ะแม่ใหญ่เอ้ย แล้วก็ได้สึกแต่งงาน สึกออกมาก็ได้แต่งงาน มีครอบมีครัวแล้วล่ะ แต่ว่าผู้ข้าก็ยังบ่อยากให้แยกบ้านแยกซอง ซุมื้อนี้ก็ให้เมธิยาเป็นหัวหน้าครอบครัวแทน เพราะว่าพ่อของเขาตายไปแล้วนะ บัดนี้ลูกผู้ข้าผู้ชายนี่ชื่อว่าเมธิยา มันแม่ใหญ่ แนมเห็นหน้าลูกชายผู้ข้ายามใดก็คิดฮอดพ่อมันอำลำอำลำอยู่ ก็ยังว่า บัดนี้ลูกสาวผู้ข้าชื่อจั่งใดว่าซั่นติ ชื่อภาวดี แม่ใหญ่ แต่งงานไปหว่าง 2-3 มื้อนี่ล่ะ มา ผู้ข้าคือจั่งคิดฮอดเฒ่าอันนั้นแท้นอ เห็นลูกไปมีครอบมีครัว แต่งงงแต่งงาน ได้บวชได้เรียน ผู้ข้าก็ดีใจ คิดไปคิดมาก็คิดฮอดพ่อเด็กน้อยตายไป โอ้ย ผู้ข้าตั้งแต่พ่อเด็กน้อยตายไปก็ยังบ่ได้ทำบุญทำกุศล อุทิศส่วนบุญส่วนกุศลไปให้จักเทื่อ เห็นบ้านอื่นบ้านอื่น เฮือนอื่นเฮือนอื่นเพิ่นเฮ็ด ผู้ข้าก็อยากเฮ็ด แต่ก็ยังว่าเนาะ ผู้ข้าเป็นผู้หญิงบ่มีผัว ซุมื้อก็อาศัยอยู่อาศัยกินกับลูกสองคนนี่ละ ปีก่อนนั่นก็บวชลูกชาย ปีกายก็แต่งลูกชาย ปีนี้ลูกสาวก็มาแต่งงานหว่าง 2-3 มื้อนี่ โอ้ย ก็ยังว่า บ้า เงินดองอีหล่าภาวดีก็ยังบ่ได้ ก็คงสิยังบ่เบิดดอก คิดไปคิดมาสิลองปรึกษาลูกเต้าเบิ่งกะนาว่า ปีนี้ว่าสิพาเฮ็ดบุญอุทิศกัลปนาผลส่งไปให้พ่อของเขา ลูกเต้าสิว่าจั่งใดน้อเนาะ ภาวดี ภาวดีเอ้ย นอนหยังลูก โอ้ย จะแม่นยากแม่นลำบากนำอีแม่ซะ เดิกดื่นเที่ยงคืนแล้ว ก็จักว่าลาวเอิ้นอีหยังบ่ 2 ทุ่ม 3 ทุ่มแล้ว ภาวดีก็ฮอดก็แต่งงานได้ 3 มื้อแม่ใหญ่ เขามาแต่ง 400,000 ทองหนัก 10 บาท ก็ยังว่าได้หลายกว่าหมู่เบิดบ้านโนน อีแม่เอิ้นไปหยังบุ ค่ำดึกดื่นมื่นตา แล้วก็จักมีเรื่องสิปรึกษาอีหยัง สิเอิ้นออกไปถามลาวเบิ่งซะก่อนดอก ให้ผัวข้อยนอนถ่าอยู่นี่ดอก บักบอลก็ได้ สิไปถามอีแม่เบิ่งซะก่อน กำลังเล่นเฟซมันๆ นี่ แม่ แม่ อีแม่ เจ้าเอิ้นข้อยออกมาอีหยังมันเถาะ อย่าไปงมๆ เศร้าๆ นำกาแฟอยู่หั่น โอ้ย เฒ่าบ่แฮง แม่บ่ได้ชงกาแฟดอกลูกหล่า แม่กำลังสิเคี่ยวหมากซั่นเด้ เดี๋ยวนี้ ยาก มาแล้วติ เดี๋ยวนี้ คือย่องปานขี้ขโมยแต่ลูกหล่า โอ้ย ข้อยจ่อย ข้อยก็เลยย่างค่อยซั่นล่ะแม่ ข้อยเมื่อย ข้อยล้า แม่ก็ฮู้อยู่ดอกว่าเจ้าจ่อยเพิ่งแต่งงานใหม่เนาะ เออ คือจั่งซี้ภาวดีเอ้ย แม่นหยังแม่ เอิ้นมาหยังเดิกๆ เดิ่นๆ 2 ทุ่ม 3 ทุ่ม แถวยามนี่มันยามนอนตั๊วแม่ บ่แม่นยามเว้ากันตั๊ว โอ้ย กะแม่กะเพิ่งคิดได้ซั่นเด้ลูกหล่า คิดอีหยังได้ คิดได้ตี 5 เจ้าก็สิปลุกข้อยมาตี 5 พุ้นติ กะผู้เฒ่าเนาะ คันปล่อยให้ฮอดมื้ออื่นแม่กะลืมตั๊วแล้วลูกหล่าเอ้ย มื้ออื่นเช้าก็จั่งเว้าก็บ่เป็นเนาะ ย้านมันลืมเนาะ ลืมอีหยังเดี๋ยวนี้ แม่ก็บ่ได้เอาสมุดกับปากกา พอสิโน้ตไว้ ความคิดของแม่ก็ได้ คิดฮอดยามใดก็เอิ้นมามื้อนั้นล่ะเนาะ โอ้ คิดพ้อยามใดก็สิเอิ้นมามื้อนั้น ก็จั่งซั่นล่ะเนาะ โอ้ย คันแม่นคิดฮอด 6 ทุ่ม แม่นข้อยได้ตื่น 6 ทุ่มเนาะมื้อนี้เนาะ ข้อยว่า ดีตั๊วแม่บ่คิดได้ตอน 6 ทุ่มลูกหล่า คือจั่งซี้ จั่งใดแม่ ที่แม่เอิ้นเจ้าทั้งอาเมธิยาทั้งภาวดีมื้อนี้ แม่นหยัง แม่อยากปรึกษาหารือซั่นเด้ลูกหล่า สิปรึกษาหยังนางล่ะแม่ มันก็หลายเรื่อง มันคาใจแม่ตลอดเวลาอยู่นี่ล่ะ มันมีจักเรื่อง มันก็มีเรื่องใหญ่ๆ ก็มีอยู่เรื่องเดียวลูกหล่า เรื่องหยังน้อ ใหญ่ปานใดน้อ บัดนี้เป็นตาย้านแท้ เอ้า ใหญ่บ่ใหญ่ก็เป็นผู้มีพระคุณกับเฮานั่นล่ะลูกหล่า เออ ผู้มีพระคุณก็สิเป็นเรื่องใหญ่อยู่นั่นล่ะ เรื่องหยังว่ามา พาอยากนอน คือจั่งซี้ลูกหล่า ภาวดี เมธิยาเอ้ย ว่าจั่งใดล่ะแม่ ที่แม่เอิ้นพวกเจ้ามามื้อนี้ แม่อยากปรึกษาหารือซั่นเด้ เออ อยากปรึกษาว่า แม่นหยังก็ว่าหยัง ว่าอยากทำบุญทำกุศลอุทิศกัลปนาผลส่งไปให้พ่อของเจ้าซั่นเด้ลูกหล่า แม่นหยังก็ ทำบุญทำกุศล เฮ็ดไปหยัง เฮ็ดหาไผ กะเฮ็ดหาพ่อของเจ้าซั่นตั๊วเนาะ สิได้เงินไส เอ้า แม่ก็คิดต่อซั่นเด้ลูกหล่า คิดต่ออีหยังอีก เงินค่าดองของเจ้า 400,000 นั่นล่ะลูกหล่า เจ้าจั่งใดจั่งคิดว่าสิมาคิดต่อเงินค่าดองของข้อย วัดวาอารามเจ้าก็ไปอยู่ เจ้าคือเป็นผู้เฒ่าบ่มีสัตย์บ่มีศีลคักแท้อีแม่ จั่งใดว่าจั่งซั้น บัดมื้อแต่งงานข้อยนั่นน่ะ เว้ากับย่าตัวข้อย เงิน 400,000 500,000 นี่แม่ดองเอ้ย สิมอบให้เขาเบิดนั่นล่ะ บ่เอานำเขาพาบาทดอก เจ้าคือจะว่าจั่งซี้ มื้อนี้เจ้าจั่งใดจั่งว่าสิมาคิดต่อเงินค่าดองข้อย ไปเฮ็ดบุญหาอีพ่อ กะแม่ยกให้กะเป็นกรรมสิทธิ์ของเจ้านั่นละ แม่กะเลยอยากสิปรึกษาซั่นเด้ ขอแบ่งจักหน่อยแหน่ แบ่งบ่ได้ดอก เจ้าอย่าหาเว้าแปลกแหวกแนวไปจั่งซั้น อีพ่อตายได้จักปีแล้ว กะตายตั้งแต่เจ้าอายุ 2 ขวบลูกหล่าเอ้ย ตายแต่พุ้น ป่านนี้ลาวไปนำดินนำหญ้าเบิดแล้ว เจ้าสิไปขุดไปเคลียร์ลาวขึ้นมาอีหยัง ให้มันยุ่งมันยากอีหยัง หาเพิ่นมากินโตเด้อ ข้อยบ่พร้อมเจ้าดอก ลูกหล่าภาวดีเอ้ย เจ้าว่าค่าพระเทศน์มันจักบาทซุมื้อเนี่ย ค่างัวค่าควายมันจักบาท เจ้าก็สิมาเฮ็ดบุญเฮ็ดทานแท้ อย่าคิดไปทั่วจั่งซั้นลูกหล่า คันภาวดีกับเมธิยาบ่มีพ่อ พวกเจ้าก็บ่ได้เกิดมาเด้อลูกหล่า ข้อยฮู้จักอยู่บุญคุณอีพ่อน่ะ ข้อยสิเฮ็ดอยู่ ถ้าเฮ็ดพร้อมกันพุ้นละ อ้าว เฮ็ดพร้อมไผใดลูกหล่า พร้อมเจ้า อ้าว อย่าเว้าไปทั่วจั่งซั้นลูกหล่า มันจั่งบ่เปียงดู อย่ามาเฮ็ดดูปานนั้น บุญทานมันเป็นโตจั่งใด เจ้าคือบ่จูงมาคืองัวคือควายให้ข้อยเบิ่งแหน่โตบุญนั่นน่ะ โอ้ย บุญมันก็บ่มีโต มันก็บ่มีตนดอกลูกหล่า มันเป็นนามธรรม โอ้ย คันบ่มีโตมีตนสิไปเฮ็ดหยัง สมัยเนี่ยมันขาดทุน ตะขาหมูก็หมด ตะมื้อฮอดก็ต้มพุ้น โตหนึ่งอะ ลูกหล่า แม่ครัวยังคักกินแล้วบ่แล้ว อย่าเว้าไปทั่วหลาย เฮาเกิดมาก็ด้วยผู้เป็นพ่อเป็นแม่ให้กำเนิด เฮาจึงได้เกิดมา หาเพิ่นมากินโตนี่ พาบ่พร้อมดอกแม่ เซา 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 อย่ามาให้ส่วนเฮ็ดบุญเฮ็ดทาน เต้าส่วนไปหาออกรถวีกอกวีโก้พุ้น ลูกหล่าภาวดี อย่าเว้าไปทั่วหลาย ข้อยสิเว้ามันสิเป็นหยัง คือจั่งซี้ลูกหล่าเอ้ย มาเว้าผิด คันเฮาบ่เฮ็ดก็จักว่าเฮาสิพร้อมยามใด ซ้ำเงินค่าดองอีหล่ายังอยู่ แม่ก็ขอจักแสนแหน่เปียงลูกหล่า ข่อยบ่ให้เจ้าดอก ข่อยสิไปซื้อรถกับผัวข่อย มาแล่นค้าขาย แล่นเข็นมันเข็นอ้อยหยังสิได้เงิน ก็เอาเจ้าไปเฮ็ดบุญ โอ้ยเนาะ อย่าเว้าไปทั่วหลายเมธิยา เฮ็ดบุญบ่ได้กำไร ฟังน้องสาวเจ้าเว้านะ เปียงเจ้าคือนั่งหัวล้านเหมิกเถิกอยู่ เจ้าคือบ่เว้าจักหน่อยแหน่ สิเว้าหยัง อมขี้แข้วอยู่หั่นเปียง ธรรมิกถาสืบต่ออนุสนธิลำดับพระสัทธรรมเทศนา ณ วโรโอกาสบัดนี้อาตมาภาพจะได้หันมาว่าหน้าที่ของนายเมธิยะเป็นลำดับสืบต่อไป ดังเนื้อในใจความว่า โส เมธิยะปุริโส ฝ่ายว่านายเมธิยะผู้ที่เป็นพี่ชาย ฟังบรรยายของน้องสาวเอาเรื่องราวมรดกหยิบยกขึ้นมาถาม จึงพูดห้ามว่าช้าก่อนอย่ารีบร้อนเอามาทวง เรื่องทั้งปวงยังไม่สิ้น โฉมยุพินอย่าใจร้อน ฟังแม่ก่อนภาวดี แม่นหยังอีก เอาละหล่าเอ้ย นางเอ้ย ภาวดี อ้ายนั่งฟังอยู่นี่ อันที่เจ้าเว้าจ๊อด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 กับแม่อยู่นี่ เกี่ยวกับการเงินการทอง แต่ว่าผู้แม่นี่อยากเฮ็ดเกี่ยวกับการบุญการกุศล ตามใจอีแม่ลาวจักวังจักคราวก็สิบ่ได้ซั่นตินาง โอ้ย พี่เอ้ย อย่าให้ข่อยตามใจอีแม่แนวเฮ็ดบุญเฮ็ดทาน ข่อยให้ตามใจแล้วแนวอื่นซะข่อยว่า อย่ามาพาเฮ็ดบุญเฮ็ดทานอยู่จังซี่เถาะ ข่อยบ่มักเฮ็ดบุญเฮ็ดทาน หมวดเจ้าอยากเฮ็ด หมวดเจ้าก็จั่งเฮ็ดกับอีแม่โลด ข่อยบ่พร้อมหมวดเจ้าดอก อย่ามาหา เอาล่ะ พาข่อยเฮ็ดบุญเฮ็ดทาน ข่อยบ่มัก มันขาดทุน ฮู้จักบ่ อย่าฟ้าวว่าขาดทุนขาดหยังเถาะหล่าเอ้ย ข่อยสิว่ามันสิเป็นหยัง ฟังอีแม่ลาวเว้าให้มันจบซะก่อน เอา สิเว้าอีหยังอีก ซ้ำซ่าว่าลาวยังมีลมหายใจอยู่ พ่อเฮาก็ล่วงลับดับขันธ์ล้มเสียหายตายเสียจากไปแล้ว เหลือตั้งแต่แม่เพียงผู้เดียว ฟังแม่ลาวสิเว้าเหตุและผลให้ฟังซะก่อนเด้อหล่าเด้อ แม่สิว่าหยังก็ว่ามาดู คือจังซี่ลูกหล่าภาวดีเอ้ย แม่นหยัง แม่ก็เฒ่าแม่ก็แก่แล้ว คันบ่เฮ็ดในขณะที่แม่มีลมหายใจอยู่ ก็จักว่าสิไปเฮ็ดยามใด แม่นั่นคิดฮอดพ่อของเจ้าหลายหลาย แม่ขอจักแสนแหน่เนาะลูกหล่าเนาะ ข่อยบ่ให้เจ้าดอก 50,000 ข่อยก็บ่ให้ หมื่นเดียวข่อยก็บ่ให้ เจ้าจั่งใด๋สิมาคิดว่าสิเอาเงินข่อยออกไปเอาบุญเฮ็ดบุญเฮ็ดทานโดนน่ะแม่เอ้ย ลูกหล่า เจ้าบอกว่าเข้าใจติเดี๋ยวนี้ ภาวดี แม่นหยัง คือจังซี่ลูกหล่า จั่งใด๋อีก อาศัยไฮ่อาศัยนา บางปีมันก็แล้ง บางปีมันก็แห้ง แม่ก็หวังเพิ่งอีหยังบ่ได้ ซ้ำมีเงินค่าดองเจ้า เจ้าเอาเงินค่าดองของเจ้าก็มาทำบุญทำกุศลให้พ่อเจ้าจักหน่อยแหน่เด้อเปียงลูกหล่า ก็ยังว่าข่อยบ่ให้ เจ้าเข้าใจบ่ โอ้ย ลูกหล่าอย่าเว้ายากหลาย มาสั่ง แม่ขอจักแสนแหน่ลูกหล่า ว่าบ่ให้บ่ให้แล้วก็แล้ว ตัวสิมาเว้าอีหยังดู แต่ข่อยยังกินข้าวอิ่มใหม่ๆ อย่ามาเว้ากับข่อยเด้อมื้อนี้ เรื่องเฮ็ดบุญเฮ็ดทาน ข่อยอยากเฮ็ดก็ไปขายเหล้าเฮ็ดเองโลด ลูกหล่า เป็นจั่งเป็นเจ้าบ่ให้แม่อีหลีติ เจ้าอย่าเว้าเรื่องบุญ ข่อยว่าจั่งซี่ เดี๋ยวนี้ ว่าจั่งใด๋ ไอ้เมย์ก็ได้เมียแล้ว ข่อยก็ได้ผัวแล้วสองสามมื้อแล้ว อย่าเว้าเถาะเรื่องบุญน่ะแม่ เว้าเรื่องปันมูลซะข่อยว่า เหล้าสี่เหล้าห้าเหล้านาวัง 100 ไร่นี่ เจ้าสิให้ผู้ใดเจ้าก็ให้มา เจ้าก็เฒ่าแก่แล้ว ข่อยว่าเจ้าก็เฮ็ดบ่ได้ดอก เอามามอบมาเว้นประเคนให้ข่อยซะข่อยว่า ปันให้มันแล้วมันทั่วซะ คันแต่เจ้าตายก่อนมันจั่งสิบ่ยาก เว้าจั่งเป็นนี่สิให้แม่ปันมูลว่าซั่นติ เออ เว้าแนว ภาวดี มันลองมันคล่อง บ่เอาซี่นำติลูกหล่า เอาแต่มูลติ เอาแต่มูลล่ะ ซี่ไปถมเจ้าโลด อย่าเว้าไปทั่วจั่งซั่นลูกหล่า ข้อยสิเว้าน่ะมันสิเป็นอีหยัง เจ้าแต่งงานมาได้จักมื้อแล้วลูกหล่าภาวดี สองมื้อแล้ว เออ สองมื้อมันก็ยังบ่โดน ลูกเต้าก็ยังบ่มีอยู่ แม่นบ่ โอ้ย มีบ่มีก็ให้โลดเปียงเดี๋ยวนี้ ไปเล่าก็บ่ได้หัวงอกบ่แฮงแล้ว ตาย่างอยู่เนี่ยก็เซอยู่ อย่าฟ้าวเว้าไปทั่วหลาย ไอ้เรื่องมูลมังสังขยา แม่ก็มีเจ้าสองคนกับพี่ชายเท่านี้ละ แม่ก็จักสิเอาไว้เฮ็ดหยัง แม่ก็เอาไว้ให้พวกเจ้านั่นละ บ่ต้องย้านดอก ถึงเวลาแม่ก็สิแบ่ง แม่ก็สิปันให้ทั้งสองคนนั่นละ มันฮอดยามแล้วล่ะแม่ เจ้าเฒ่าแล้ว เจ้าสิให้ตัวข่อยยามเจ้าตายพุ้นติ ให้ตัวข่อยยากกันไปฟ้องเอาพุ้นติ อย่าเว้าไปทั่วหลายลูกหล่า แม่ก็ยังบ่อยากตายง่ายดอก คือว่าจั่งซี้ มูลมังสังขยานั่น พ่อของเจ้า เพิ่นสร้างเพิ่นแปลงเอาไว้ เพิ่นก็ก่อนเพิ่นตาย เพิ่นก็ฝากฝังแม่ไว้ ว่าให้รักเสมอกัน ให้ฮักเสมอกัน คันสิแบ่งก็ให้แบ่งท่อกัน เพิ่นว่า คันลูกมีครอบมีครัวแล้ว เจ้าก็เพิ่งแต่งงานได้ 2-3 มื้อนี่ เจ้าอย่าฟ้าวไป อย่าฟ้าวเดือด อย่าฟ้าวฮ้อนหลายลูกหลาน อย่าฟ้าวอยากได้หลาย ซอยกันเฮ็ดซอยกันกินกับพี่ชายอยู่นี่ละ ครอบครัวเฮาก็ยังบ่มีหลายคนดอก บ่มีหลายคนจั่งใด แต่เดี๋ยวนี้ก็อั่งพาเข้าบ่แฮงหรอก ปันโลด ให้อยู่เฮือนไผเฮือนมันโลด เจ้านั้นก็ได้ลูกได้เต้าออกมา ไหนสิพี่นาง ไหนสิข่อย ไหนสิเจ้า ไหนสิบักบอลผัวข่อย เว้ย ถึงเวลาแม่ก็สิแบ่งนั่นล่ะ ก็เฮ็ดคุณงามความดี ภาวดี แม่นหยัง ที่แม่เคยบอกเคยสอนเจ้าจำได้บ่ลูกหลา จำได้เบิดนั่นล่ะ จำได้เบิด สาม สี่ ห้า นั่นจำได้บ่ แม่นหยังก่อ สาม สี่ ห้า เจ้าสิมาหาบอกเลขคนนั้นยามนี้ แม่บ่ได้บอกลูกหลานจั่งซั้นติล่ะ ปานนั้นก็เถียงเอาแต่มูลแต่มังกับแม่ มันแม่นหยังล่ะ แม่ สาม สี่ ห้า ทวนคำสั่งสอนของแม่ ลูกก็ยังจำบ่ได้ หาว่าแม่นี่บอกเลขบอกเบอร์ไปทั่ว มันแม่นหยังล่ะ แม่บ่ได้บอกเลขบอกเบอร์ดอกลูกหลา มันเป็นคำสั่งสอนที่แม่เคยบอกเคยสอนเจ้านั่นน่ะ คำสอนจั่งสิมาว่าสาม สี่ ห้า จั่งซั้น เอ้า สาม สี่ ห้า สามหมายถึงเฮือนสาม เจ้าจำได้บ่ลูกหลา ข่อยเรียนได้ข่อยสิจำบ่ได้ เฮือนสามก็เฮือนพ่อลุง เฮือนแม่ป้า เฮือนอานั่นเด้ เอ้า ไปทั่วแล้วเด้อลูกสาวข่อยบาดนี่ ไปทั่วจั่งใดก็ว่าเฮือนสามเนาะ เฮือนสาม เฮือนลุง เฮือนป้า เฮือนอา ว่าซั่นติ เออ โอ้ย ลูกหลา ปานนั้นว่าอยากได้มูลมังสังขยา ตั้งแต่แม่สอนทุกมื้อทุกมื้อก็ยังจำบ่ได้ เฮือนสาม หนึ่ง ที่แม่เคยสอนเนอะ หนึ่ง เฮือนผม เจ้าจำได้บ่ เอาเฮือนผมติ เออ เอา ว่าแม่นเฮือนลุงติ บ่ สอง เฮือนนอน เอา สาม เฮือนครัว เฮือนครัว เออ เฮือนสาม โอ้ หนึ่ง เฮือนผม สอง เฮือนนอน สาม เฮือนครัว มันเป็นจั่งซั้นติแม่ เออ เฮาเป็นผู้หญิง เฮาต้องฮู้เด้ลูกหลา เจ้าก็เว้าไปทั่ว แม่อายคนเจ้าฮู้บ่ จัก เฮือนลุง เฮือนป้าเพิ่นว่า เฮือนอาเพิ่นว่า ข่อยลืม ความคิดข่อยไปนำผัวข่อยหมดแล้ว บาดนี้ เฮือนสาม น้ำสี่ น้ำสี่ ภาวดีฮู้บ่ลูกหลา ว้าย เรื่องน้ำสี่นี่ ภาวดีฮู้จักกว่าหมู่เด้อ เป๊ปซี่ สไปรท์ โซดา น้ำสิงห์ ดีนะลูกผู้ข้าบ่ว่าน้ำเหล้าพร้อม แม่นบ่ ลูกหลาเอ้ย แม่นหยังแม่ เฮือนสี่ก็คือหนึ่ง โอ้ น้ำสี่ นั่น แต่เจ้าก็ยังหลง แม่เจ้าก็พาแม่เว้าไปทั่วเนาะ น้ำสี่มีน้ำเป๊ปซี่ สไปรท์ แฟนตา ว่าซั่นติ เออ ลูกหลาเอ้ย มันบ่แม่นดอก มันแม่นหยังซั่นแม่ มันบ่แม่นอย่างที่แม่สอนนี่ลูกหลา มันเป็นหยัง หนึ่ง น้ำใจ โอ้ สอง น้ำใช้ เออ สาม น้ำหยังฮู้บ่ น้ำหยัง น้ำกิน เออ สี่ น้ำเต้าปูน น้ำเต้าน้ำปูน เออ โอ้ย ก็จักแล้ว ข้อยก็คิดพ้อสไปรท์กับโซดาพู้นแหล้ว ยามมันฮ้อนๆ จั่งซี้เนาะ เจ้าก็เว้าแต่เรื่องกิน พอแม่นละแม่ แล้วบาดนี้ หน้าที่ห้า เจ้าฮู้บ่ลูกหลา หน้าที่ห้า เออ หน้าที่ของลูกเต้าที่ดีมีอยู่ห้าอย่าง เจ้าจำได้จักอย่างบ่ ข้อยยังฮู้จักดี เอ้า ฮู้จักอีกล่ะ เออ มีหยังแน่ลูกหลา ขอเงิน เล่นเฟซ ส่งไลน์ ฟังหมอลำ เต้นหน้าฮ้าน หน้าที่ของลูกมีห้าอย่าง หน้าที่ของแม่ก็มีให้เงินเท่านั้นล่ะ แม่นบ่ ลูกหลาเอ้ย เจ้าเว้ามานั่นผิดเบิด เอ้า มันสิผิด ฟังแม่เว้า ฟังแม่เว้า ลูกหลา แม่สิเว้าสู่ฟัง เฮือนสามน้ำสี่ ความดีของลูกเต้ามีอยู่ห้าอย่าง ตั้งใจฟังเด้อลูกหลา เพราะว่าแม่ก็เฒ่าแม่ก็แก่แล้ว แม่อยากสั่งสอนให้ลูกเต้านำไปประพฤติปฏิบัติ ฟังแม่ ลูกหลา เอาว่ามา แม่ว่ามา วันนี้ฟังบทเริ่มปานเดิมเสียงอีสานพา ฝากคำก่อนดอกกวนเมืองกันเดียงแลเทศนา น้ำฝนหยาดจากฟ้าชะลมหลั่งลงดิ กาสมเลิงเปลวเพลิน สัตว์ชั่วเพลินพ้นตาย มนุษย์ใส่ซอยเสือละ เพื่อชาติละราดเดินขาดเจนดวงดอกปวงเขียว แสงพาทานสัตว์เจ้าดอกพรมแผ่น เพิ่นไต้ไฟผู้เย็นดวงธรรมกระทำโอลาสดเสริญลา คือจังเพิ่นดอกพรมหองกะโลกกะโลกกลม ชุ่มเสมอด้วยน้ำอันฝนย้อยหยาดลง มื้อนี้ละโยมผู้เพิ่นเป็นองค์ได้ตั้งแต่งศีลทาน กว่าจิตจากการคันกองบุญ กันเกิดคนขนุนช่วย ฉันกาดีขันใจด้วย มัวทานาสมมานะ ญาติพี่น้องดอกทั่วหน้าก็คือดามดอกดังกัน เจตนาทุกท่านนั้นบ่ผ่าน แปรแปลงปวนควรลำเพิงลำลึกกะต่อพระธรรมสมณะกะจังได้หมุนขันเอาขาดเทศนาภายผล สวดเทพเลิศแล้วพระคุณแก้วจางพระธรรม สัมภาระสังธรรมาราโสเจนาเตียง ลดพระธรรมในลามเลิศแจ้งกว่าลดทั้งปวง ดวงหาไทยคุ้มแสงกันเลิศวิไลใสเมากะขอให้สันทาเจ้าจงคุ้มใจใสสว่าง ฟังแต่ฉันเสียกล่าวอ้างดอกเป็นแหลม แม่นต่อก่อนนั้นดอกน้ำ สาระทางยุก จังว่าหนูละเจ้า ชาวเขาผู้ล้อมนั่งฟังอดีตนิทานหลังควักกวี เขียนฝากไว้ผลงานเช่นดอกไม้มา โลกวนวายหยุดตัวเมื่อกะย้อนเรื่องดอกมนมัง อันผู้ฮักได้กินนังสิแม่นจริงกันเลยไม่ละ โอ้ย ผู้พอใจคันเอาให้ทำผิดไปกะบ่ถูกแม่ใหญ่เอ้ย ผู้ตั้งกินลูกเดียวนักเกินกลางระหว่างขอ ละจานทองเพชรบ้านแจ้งขอ ยอผลเอ็ดมาขยาย ภาคบรรยายนิทานธรรมเทศนาดอกไข่อ้างละ แมวสองตัวพวมห่วงกลาง เอาขาลมออกเว้าความหลานประเสริฐรับหน้าที่แม่เลี้ยง ที่เคยขอต่อคดี ตัวลัวนี้นาที่แม่เว้าต่อลูกอ่อนทั้งสอง ตาก็มีคู่ครองเป็นฟันฝ่าทั้งสองกำ ลูกสาวจ๋าว่าให้มารดาเจ้า เอามูลมังออกมาแบ่ง เว้ากับเมียน้อยแข็งแข็ง ยากครอบความอยากได้แม่นไหม ยุงกะบ่ปาน บ้านกะยังเนาะเป็นบ้าน เป็ดกับห่านยังคอยาว ขาวยังขาวคันเสียงาม พวกหมู่นำบ่ทันตน ผู้เป็นคู่แรงเป็นแรง หัวเชียงแช่ง ป้อนเป็นดอกหัวคาลา อันบิดามารดายังบ่ว่าง ไผสิสร้างดอกแบ่งปัน ภาวะดีเอ้ย สมพอจันทร์กะจังจาน อย่าเฝ้าหันดอกขออ้อม สมอาการของเจ้าของ อย่าเฝ้าตีกันตอนไข้ ผวนในใจบ่ทันแล้ว สิแอวเลยกะบ่แม่นละ เพิ่นว่าเหมือนขี้ดินแก่ละ ฝนว่าตกกันหยาดย้อย มันเพียดอย่างดอกเห็ดของ ภาวะดีเอ้ย พี่เป็นพี่ น้องเป็นน้อง ฟังเบิ่งก่อน อย่าดันหลายลูกแม่เอ้ย อยากได้มูลมันบ่ตาย อยากควรคนกันหลายนาน คุณมารดาบิดานาน ฟังมารดาสิเว้าต่อ เจ้าท่านฮู้แล้วไปเนาะ แต่พี่ชายกะบ่ วอนสิมาฟ้อนตั้งแต่ต้น หน้าที่ผู้นั้นมีห้า หน้าที่สักโกนา อาศัยสอนกักหาอย่าง เว้ากันอย่างบางบาง ลูกเต้าหาพ่อแม่หา แม่นท่านฮู้แล้วไปยัง ขอเนืองหรือขอให้พวกเจ้าต่างกันเลี้ยงตอบสนองผู้ ได้แจ้งตัวขันบิดาเอกกับทางดอกมันดายาดา เปยขันยันทวง ข้อที่สอง กินทั้งปวงพากันช่วยกะสองเขือจากให้วุ่นละ ข้อสาม ดามลงวงตระกูล อยากให้ไผเหยียบย่ำ ให้จำไว้ขันใส่ใจ ข้อที่สี่ ทรัพย์สมบัติเพิ่นแบ่งให้ อย่าซื้อใจขายเจนลูกแม่เอ้ย ทรัพย์ในดินสินในเฮือนในมันเพียรกันเจ็มเมียลอง ข้อที่ห้า ยามเมื่อเพิ่นเวียนของกะมรณังกะบ้านเก่า ขอให้พวกลูกเต้าทำบุญสร้างดอกสงหาม ค่าเฮือนนาที่เพิ่นให้ ค่ากายใจที่เพิ่นได้ปั่นแต่ง เพิ่นบ่หวงดอกพอแดง อย่าลืมคำคันแม่เอิ้นแม่เตือนเจ้า กะเพื่อดีนั้นบอกนำ หลวงคำ ลูกเอ้ย ที่แม่สอน อนมานี่ บ่แม่นสอนแต่ภาวดี เมธิยาก็คือกัน ที่แม่บอกแม่สอนก็จำเอาเด้อลูกหลานทั้งสองนั่นล่ะ แม่เอ้ย เรื่องมูลมังบ่ทันแล้ว เจ้าอย่าจ๋าไปแนวใหม่ เห็นใจข่อยผู้อยากได้เสียวให้ย้านเจ้าตายซั่นติ เช้าก็สอน แลงเจ้าก็สอน สอนข่อยอยู่เฮือนอยู่ซานแล้วบ่แล้ว ยังมาสอนข่อยใส่หน้าชุมชนพี่น้องผู้เดียวอยู่ ซังบ่ย้าน ข่อยอยากอายผู้อยากอายคน เฒ่าๆ แม่ใหญ่หัวหงอก ภาวดีเอ้ย ลูกหลาน ก็สอนต่อหน้าชุมชนจั่งซี้ละ มันจั่งดี มันบ่ดีดอก คนบ่ฮู้ก็สิได้ฮู้ คนบ่เคยได้ฟังก็สิได้ฟังลูกหลาน ฟังว่าข่อยบ่ฟังความคนซั่นติ อย่าเว้าจั่งซั้นลูกหลานภาวดี แม่สอนก็อยากให้เจ้าฮู้ ว่าหน้าที่ของลูกของเต้ามีอยู่จักอย่าง พวกเจ้าสิได้เฮ็ดถืกลูกหลานเอ้ย คันแม่ตายไปแล้วก็ทำบุญกุศลไปให้ข้อที่ห้านั่นน่ะลูกหลาน จักสิเฮ็ดบ่เฮ็ดบุ คันผิดตับก็บ่เฮ็ดเท่านั้นล่ะ เมธิยา ฟังน้องสาวเจ้าเว้าแหน่เปียงลูกหลาน แม่เว้าจั่งใดบอกจั่งใดก็บ่ฟังเสียง เถียงเอาแต่มูลมังสังขยาอย่างเดียว น้องของเจ้าก็จั่งแม่นโพดจะแม่นโพซอยเว้าแม่ ซอยแม่แหน่ลูกหลาน เมธิยา เอาละ เอาละ ผมฟังมานี่เหตุและผลทุกสิ่งทุกอย่างก็ถือว่าดีเบิดทุกสิ่งทุกอย่างนั่นล่ะ คำเว้าคำจาของผู้เป็นแม่ก็ดี ภาวดีเอ้ย แม่นหยัง ฟังอีแม่ลาวเว้าแล้วนั่น เจ้าเข้าอกเข้าใจบ่ล่ะหล่า บ่ ข้าแต่นอนเล่นอยู่หั่นล่ะ บ่ได้ไปคิดว่าสิมาฟังคนจ่มให้ปานนั้นเด้ อ้าว แม่เพิ่นเว้าเพิ่นจาให้ฟังคักแน่ ปานนี้เจ้าก็ซังสิบ่จื่อบ่จำเอาเนาะคำเนาะ จำเอาอยู่ดอก เป็นบางข้อบางตอน ติ หวังแต่ว่าอยากได้มูลแน่เนาะ บ่อยากได้คิดว่า ก็เข้าใจอยู่ดอกหล่าเอ้ย เอาจั่งใดจั่งใดก็ฟังเด้อ ฟังหยังอีก ฟังแม่ ลาวเว้าแล้ว ฟังอ้ายสิเว้าตื่มเด้อคำเด้อ สิฟังเจ้าอีกเนี่ย เอาฟังอ้าย อ้ายสิเว้าเหตุและผลให้ฟังซะก่อน สมพอได้จั่งสิได้ สมพอใหญ่สิโตเองดอกนาง 5 ทุ่มก็สิได้นอนบ่บัดเถาะ เอา นอนฟังเอากะจื่อกะจำเอาจั่งซั้นล่ะเนาะหล่าเนาะ คันมักสอนปานนี้ไปเป็นครูพุ้นเด้อ อย่ามาหาเป็นชาวไร่ชาวนา ก็อยากเป็นอยู่ มันหากบุญญาวาสนาบ่ได้ บุญบ่ให้ ก็เลยบ่ได้เป็นดอก อันครูก็ได้นาง สอนหน้าสอนหลังทั้งแม่ทั้งลูกเนาะ นี่ บัดนี้ละ ในตอนนี้ละ จั่งว่าในตอนนี้ละ ก่อนสิไขหัวข้อนี้ละ รอคราวเดียวอย่าฟ้าวเกินละ พ่อแม่เอ๋ย อย่าฟ้าวแซว อย่าฟ้าวเวิน อดใจตั้ง ว่านางทน ว่านางทนเอ๋ยละ ในตอนนี้ก่อนสิเริ่มแรกต้นขอบอกซื่อละ น้ำมาก่อนเจ้าหัวหลานจันทร์พระมหาปิยนาถให้เตือนจำนานโนละโนกันไว้นี่ละ เว้าเพื่อนทางความไข้อีกกามทางดอกความกลัวบ่เคยชั่วทาละ แนวบ่แม่นละดาราเพียง เป็นนักเทศน์แล้วประสมเรื่องประยุกต์กลอนพ่อแม่ละ เอ้ยละนะ แล้วเพิ่นก็จั่งว่าดอกโยมพ่อ คันสิเปรียบใส่ไก่ก็แม่นไก่ดอกป่ามอน คันสิเปรียบใส่ดอนเน็ดก็แม่นละดอนบ่มีหยังนี่ละ คันสิเปรียบใส่นางกะนาบาขี้กระต่าย เว้าโลดยังบ่อาย จั่งว่าทางขี้ร้ายสุดยิ่งกะบ่มี กะบ่มีละ ละจั่งว่าสาธุสาธุเด้อ เสียงกะพอเนาะส่ำนี้ คันดีน้อยกะเสียหลาย เว้าพื้นทางอายคนโลดบ่ละมีดอกพอดีนี่ละ ละจั่งว่าหยังบ่หยัง จั่งว่าฝอยจนละมาเขียน จั่งว่าดีบ่ดีบ่ของเกี่ยวละ เพียงใดเทศน์คันอย่างเดียว ก็พอใจของผู้ข้านี้ละ พอมันได้ว่าค้าขาย ว่าค้าขายนะ ละจั่งว่าโยมพ่อจะมาเนียนเมียอ่อนสาสีเมืองแพน ข่อยนี้เอ้ยละ ละจั่งว่าให้น้อยหลายก็บ่ให้ คันให้มากก็ดีใจเย็น บ่ให้หยังละ บ่เสียใจ บ่ห่วงละยาเย็นแต่ทางใดนี่ละ ละจั่งว่าหยังบ่หยังก็ต้องให้ บ่มีฟรีจอจากเทื่อหนอยายนอน สิ่งที่เค็มนั้นแม่นเกลือ สิ่งที่หวานแม่นน้ำอ้อย โอ้ยเย็นจ้อย โอ้ยเย็นละจ้อย แม่นน้ำแข็ง ละจั่งว่าสาธุสาธุเด้อ ลางเทื่อละเทศน์บ่แจ้งอย่าเฝ้าแสง คันทางชาอันนี้ละ ย้านหลายเด้ ย้านหลายเด้ ย้านบ่มันละคือกะทิสะดอกติวดอกเลี้ยวหอนละ ละจั่งว่าเสียงบ่ฮ้อง จั่งว่าคอบ่หาว จั่งว่าใจบ่ยาว คันบางครั้งกะพ้องฟ้าว สาธุสาธุละ เด้อบ่ชัดเจนดอกแจ้งข่าว อย่าฟ้าวเว้าละ ทางขี้ร้ายคันไผหน้าบัดหาดีพ่อแม่ละ เอ้ยนะ ละเพิ่นกัดจั่งว่าดอกโยมพ่อ ละเพิ่นกัดจั่งว่าดอกโยมแม่ละ เทศน์นี่เปรียบคือดังขันมวยชก ยกหัวหาทีบ่ปานใด ต้องเบิ่งอันละไอ้ละนอกันว่าเอ็นนี่ละ ละจั่งว่ายกตอนไป จั่งว่าสามสี่ห้าขันมวยร้อง สิเป็นละตอนละ สิแน่ละ นอนอีหยังอะน้อง คันเทศน์ดีกะถืกยอง ละเทศน์บ่ดีกะถืกสอนละ กับทางเอ้ยพร้อมวันใส วันใสนะ ละเพิ่นกัดจั่งว่าดอกโยมพ่อละ เพิ่นกัดจั่งว่าดอกโยมแม่ละ การฟังเทศน์วันนี้นั่นละ คือจั่งขึ้นละต้นไม้ สั่นละเอาหน่วยขนาดลงดินละหน่วยละ ได้ควรเก็บเกียนจั่งคอยเก็บดอกเอาไว้นี่ละ หน่วยบ่ดีก็อย่าให้ละ จั่งว่าเก็บเอาไปลัดแล้วเสียสูญลัดสิ้นคันเสียเปล่า เช่นผลเมียงหรือผลละนาว กินแล้วเกิดโรคท้องให้มองสิ่งดอกเบิ่งผล ละจั่งว่าแนวละในตอนนี้เนี่ยแนวทางมาจนหลอนนี่ละ มาบัดนี้จั่งวันตัวของหลานสิงูเข้าในท้องเรื่องละ เทศน์เป็นธรรมน้องเสียงละขอคุณโยมนางเอ้ยญาติคณะพี่น้องเฮ็ดให้จำเอิ้นไว้เฮ็ดนี่ละ หวานใส่ใจคุณโยม โอ้ย นี่ละ โอ้ยเนาะ โอ้ยเนาะ โอ้ยละ โอ้ยเนาะ เนาะ นี่นะ ในตอนนี้จั่งว่ามาบัดนี้ หันมาฟังคันดอกเบื้องเบื้องละ อย่าเถียงกันให้ไว้วุ่นละ พ่อแม่เอ๋ย อาทิตย์เดช คันจันทร์ควรเว้นละ วันขึ้นส่องอยู่เรื่อย คันละตามเยื่องวางเวียน น ละจั่งว่าคุณของพ่อกับแม่นี่ คันหามีมาก อันนั้นนับจับประเด็นละ นิทานธรรม คันนำมานี้ คันเขียนละปีนี้ละ พอกวีประพันธ์แต้มนะ แซมพญาฟ้าตั้งงอนละ อันละความอยากของคน บ่รู้จักจบสัวสิ้นละ คันกินละแล้ว คันกินละแล้ว กะเล่ากินละ พ่อแม่เอ้ย มันบ่แม่นละของกินกินขึ้นละ ซื่อว่าละหนอตัณหา อวิชชาคือควันดำคันลำมัด มองเห็นบ่เห็นละทางเห็นละ เดินละผิดทางย่างผิดเส้นละ จั่งว่าเห็นละของดี กลายเป็นละชั่วละ หูกะหนาตากะมัว จั่งค่อยมืดแปดด้านเห็น บ่จักฮู้ว่าสว่างหาย ลำนะ ในตอนนี้ลำ เมธิยาผู้เป็นอาย บ่ต่ออุ่นลับภาวะดี เมียละพางเทียงคันเตือนสอนละสังบ่ฟังคันคำเทศน์นี่ละ เมียว่าเขาว่าน้องว่าแหล เอาแค่กันนะมันบ่ถูก เฮาเป็นละลูกคันแหลตอนที่เน่าท้องดอกเพิ่นละ ละนะ คุณของเพิ่นละนั่นใหญ่ดอกกว่าฟาก คันยิ่งกว่าละทองละนี้ฟังพานเทียนเม็ดยันสอนอย่างแง่ละงอน คันหลายอันนี้นี่ละ นี่ละน้องนะ เวเดนอนอินนิยมสมสู่ละ หากไผสู้เสิดพ่อแม่ละ ให้ฟังความดอกเพิ่นเนียน อยากได้มูลกว่าได้ขอนะ คำนั้นสอนท่านบ่แม่นละแนว บ่แม่นละแนวละ อันมูลมั่งได้แล้ว เดี๋ยวก็จากตายป่า รับอุวาทของมารดา หรือว่าของบิดา บ่เสื่อมสูญไปได้นี่ละ เพิ่นละว่าไม่ละ เฮาว่าฝ่ายละ คันกะกายความที่เพิ่นสั่งงานละ น้องพี่เอ้ย ทรัพย์อันยามันยางอัน วางพ่อแม่กับลูกเต้าอัน โบราณเว้าแต่อย่างใดละ ลูกกับพ่อแม่ใส่จะต้องเพิงละ คันละยังกะอันเอื้อเพิ่นนั่นละ แพงด้วยความฮักบ่ปล่อยปาคันไลทิ่มนี่ละ เฮาต้องละเพียมเขียนละไว้ในคุณลูกของสองท่านละ อย่าสิหันโนตอบถอยเอ็นละ มันคือป้อยท่านพระพรหม ท่านพระพรหมนี่ละ ละจั่งว่าไผผู้จมเสียดเย้ย คันสองท่านละผู้พรหมเทนละ แม่นละสิทำแนวได้เอง กะลมละจมบ่ฟูเฟืองละ น้องอย่าเถียงดอกคนเฒ่า เสียเจ้าตายคือหญ้านอนหลับ สำหรับสองคนเฮา พอได้ตายจากแล้ว มีเพียงอันแก้วผู้แม่ละคิง ผู้แม่คิงลำ ละเพิ่นละกะบ่ คันอยู่นิ่งคันเลี้ยงมามัดจนเป็นไห้ อาศัยคุณละมารดานะ เพิ่นละฮักหอมนัดถนอมปินละ บ่ทวินคุณแก้วสิเอาไผเป็นที่เพิ่ง ขอให้น้องได้คิดเบิ่งลับ บ่แม่นผิดนี่วัดล้วนละ คันเตือนละน้อง เพื่อให้จำ หลังจากว่าในตอนนี้ สำหรับผัวดอกปากกำนา อยากได้ตอนละมรดก สิถกเถียง เอาตามสิทธิ์กะบ่ผิดอิหยังนั้น แต่ละเวลาบ่ทันไกลละ ร้องเพลงไปอีกเบิ่งก่อนละ ภาวดีเอ้ย ลูกที่เลือนละพ่อแม่สอนเรียนละ มันบ่ดีดอกน้องเอ้ย ให้จำไว้ละ บ้านแสนใจแล้วล้านนามนี่ ล้านนางนะ เฮ็ดจำมาไว้ ละว่าละแสใจ โอ้ย นี่ละ โอ้ยเนาะ โอ้ยเนาะ นั่นละเนาะ เนาะ จังสันล่ะ น้องหล่าเอ้ย ลาภาบัดดี เหลียวเบิ่งหน้า คันมารดาปานฟ้าผ่า ขอมูลมังสังขยา แม่บ่เห็นชอบด้วย ลดสวยอาย นายสะอางนาง มื้อนี้เป็นน้อมื้อหมาง ตุบอากหักเอาไฟสุมเด้อแม่เด้อนาง ละยังกะควมดอกเอามูล จากแม่คิงนั้นจนได้ ละได้ยินคำพี่ชายแล้ว หัวใจแล้วปานกล้วยเน่า ผู้หนึ่งว่าคันสิเอาอีก ผู้หนึ่งว่าบ่พร้อมบ่ยอมแล้ว แต่ว่าเมื่อคุณแม่เพิ่นบ่จะต้องยื่นดอกคำหนัก มักจังใดกะเอาแม่ง ข้อยบ่แคร์เจ้าพอดี แม่นางเอ๋ย สิทธิ์ที่มีสิไปฟ้องตามกฎหมายให้ศาลสั่ง ละแม่สิแพงไว้เฮ็ดหยัง อาแม่ตายคันนั้นเด้ สิเยิงยงดอกส่ำใด ละแม่ที่ยาบ่อยากได้กะตามสร้าง ปอดมันติภาวดี เอาคนเดียวกะแห่งดี สิขันเลี้ยง ตามของเมืองโลกสาวลาดนา กับมูลต้องของขอบ ตอบเบิ่งหน้ามันแม่นบ่ ขอถามสอบแม่เจ้าของ ละคันบ่เชื่อ ถามพี่น้องผู้ฟังเทศน์เป็นหยัง จักคำสาแม่เอ้ย ว่ามอบมูลให้กับข้อย เพราะข้อยเป็นลูกสาวน้อย พี่ชายยังบ่ห่อนแข็ง ข้อยสิแข็งอยู่จังสี่ อย่ามาเว้าทอเรื่องสอน แม่นางเอ้ย แม่นข้อยอาบดอกน้ำฮ้อน ดอกลุ่นมัวกะตามที ฮู้จักดีดอกมาพ้อง คันเรื่องหยังสิไปย้าน อันตรพานพอแฮงแล้ว นางสามแก้วผูกบ่อยู่ แม่เอ๋ย แม่คันบ่ได้ต้องหน้าดู ข้อยสิเถียงอยู่จังสี่ จนข้อยได้เหมิดทุกแนว นางละเจ้าสำนัว เด้อเถือกแฮวบ่มีวางทางสิหลุดเด้อแม่เด้อ ตกลงสาดอกมุนมังวาง เจ้ายังสิเพี้ยนตุ่มมา สิขุดหลุมดอกฝังกลาง ดับขี้วีคันเผากี อุทิศคุณดอกความดีแผ่กุศลไปให้ เอาแม่สิส่ำได้ แม่คนเดียวเลี้ยงบ่ได้ สิไปผูกคันคอตาย สาบักมีที่ยะยังต้องเสียเมียจนเหมิดเกลี้ยง อย่าว่าเถียงมารดาแก้ว หาแนวทางเว้าไปทั่ว แม่นางเอ๋ย ผัวของข้อยทุกข์ได้เพราะลาวนั่นดอกเสียเมีย บ่ต้องเว้ากันยืดเยื้อตอง เบิ่งให้มันคักเด้อแม่เด้อ เจ้าหัวล้านพาว่าดีอยากได้มนต์ก็เลยบุญละ กวนนาทีเป็นสีคุณ ส่วนมารดาบ่อยากแบ่ง เว้ากับแม่ดอกแองแอง ก็ยังว่าข้อยอยากได้ สิแบ่งไว้ ถ้าผู้ใดแล้วล่ะนา อีแม่เอ้ย โอ้ย โอ้ย น้องเด้อ เจ้าได้ยินบ่ล่ะแม่ เจ้าได้ยินไป ลูกหล้าภาวดีเอ้ย แม่ก็ฮู้อยู่ดอกว่าเจ้าอยากได้นั่นนา ให้ถึงเวลา ถึงเวลาแม่ก็สิแบ่ง แม่ก็สิปันนั่นล่ะ มันฮอดยามใดเวลา คือยามเจ้าตายได้ไปกวดกระดูกขึ้นมาปันมาแบ่งพุ้นติ มันก็คงสิบ่ถึงปานนั้นลูกหล้า อย่าเว้าไปทั่วหลายภาวดี แฮ่ง 80 แล้ว เทื่อมื้อดีคืนดีความดันขึ้นแค้นกับหมากสิบ่ตาย ลูกเต้าสิบ่ได้ยากกันไปฟ้องอยู่แม่งโกสุมยากพุ้นติ สวัสดีไปอดออกจากผีนำบ่ใหญ่หมดเจ้าว่า ไปทั่วหลาย แม่ว่านั่นน่ะภาวดี กะเฮ็ดกะอยู่กะสร้างกะพี่ชายก่อนก็ได้ดอกลูกหล้า จัก 5-6 ปี แม่กะสิแบ่ง แม่กะสิปันนั่นล่ะ โอ้ย สำหรับไปสร้างกับพี่ชาย 5-6 ปี ข้อยทุกข์ตายพอดี ข้อยรวยบ่ทันหมู่เขาดอก แม่กับเจ้าสิเฮ็ดจังซั่นน่ะ ห้าพูด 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 ขายมันได้ปีละ 50,000 ไหนสิเจ้า ไหนสิข้อย ปันกันผู้ละหมื่นละหมื่น โอ้ย หอนสู่ไว้ ข้อยกับบักบอลนี่เฮ็ดนำกันผัวกับเมียสิได้หลายกว่า 50,000 แม่ข้อยว่า หมวดเจ้าก็เฮ็ดเอาซะ ข้อยอยากได้แม่เนาะ ภาวดีเอ้ย ก็ซอยกันเฮ็ด ซอยกันสร้าง ซอยกันทำอยู่นี่ดอกลูกหล้า เฮ้ย มาซอยกันสร้างปะนี่แม่ คุณงามความดี สร้างคุณงามความดี ให้แม่ไว้เนื้อเชื่อใจก่อนก็ได้ดอกลูกหล้า สิให้ข้อยสร้างคุณงามความดีให้เจ้าไว้เนื้อเชื่อใจข้อย เจ้าสักคนว่าติ ให้ข้อยนี่ให้เจ้าไว้เนื้อเชื่อใจ ข้อยนึ่งข้าวให้เจ้ากินอยู่ซุมื้อนี้ เจ้าก็ว่าข้อยบ่ดีซะติแม่ แม่ก็บ่ได้ว่าเจ้าชั่วดอกลูกหล้า ความดีที่เจ้าเฮ็ดนั่น แม่ก็ยังบ่เห็นเจ้ามีครอบ เจ้ามีครอบมีครัว แม่ก็อยากเห็นอีกต่อไปซั้นเด้ลูกหล้า ก็ซอยกันเฮ็ด ซอยกันทำ ซอยกันสร้างอยู่จั่งซี้ แม่ว่ามันถูกแล้วเด้อลูกหล้า เจ้าสิฟ้าวเอาไปหยัง เจ้าก็บ่คือแม่บ้านแม่เมี่ยงเขาเนาะแม่ แม่ทางอื่นว่าซั่นเพิ่นสิปันเพิ่นก็ปันโลด อันเจ้านี่ยังสิมาให้ลูกเต้าสร้างคุณงามความดีแข่งกันอีกเยอะ มันยุ่งมันยาก เจ้าบ่ฮู้จักติ กะเทินให้ข้อยเต๋อข้อยแล่นแข่งกันแต่บ้านขอนขวางฮอดบ้านวังยาว มื้อเสียมบ่ายซ้ำบ่ายก่อนนั่นตั๊วข้อยว่า แม่ก็บ่ว่าให้เจ้าแล่นแข่งกันดอกลูกหล้า ให้สร้างคุณงามความดี สร้างฐานะ ให้แม่ไว้เนื้อเชื่อใจก่อนก็ได้เถาะลูกหล้า อย่าฟ้าวไปหลายเมธิยาเอ้ย ฟังเบิ่งได้แม่ ฟังน้องเจ้าแน่เป็นหยัง เถียงเอา เถียงเอา แม่บอกว่าให้สร้างให้แปลงให้อยู่นำกันไปก่อน เขาก็เถียงเอากับแม่ตลอดเวลาลูกหล้าเมธิยา สิทธิของข้อย มันสิเป็นอีหยัง เอาละ เอาละ ภาวดีเอ้ย แม่ลาวว่าจั่งซั้น ตกลงซะ ภาวดี ตุลุนีมารดาเฮาบ่อาจตายไวง่าย คันแม่ตายอีหลีนั่น ตกลงกันก็ได้อยู่ตั๊วละนาง เออ ตกลงมาเบิ่งก่อนน่ะ คันอีแม่ตายนั่นน่ะ นาดอนดูกับท่งห้วย ตนเจ้าต้องได้ครอง เฮือนและเล้าให้เอาซะเพียงคนเดียว พี่สิเอาเพียงสวนกับท่งเทิงนาน้อยก็ได้ตั๊วนางเอ้ย แม่นหยังก่อ พี่สิเอาเพียงสวนกับท่งเทิงนาน้อย เจ้าจั่งใดจั่งคิดว่าเจ้าสิเอาเพียงสวนกับท่งเทิงนาน้อย เป็นผู้สอนร้อนใจจั่งใดสิมาหาเอาเปรียบแม่ย่าแม่ญิงเขาแท้ นาท่งเทิงนาน้อยเจ้าว่ามันจักไร่ โอ้ มัน 50 ไร่พุ้นตั๊ว ก็นาน้อยซื่อๆ ดอกหล่าเอ้ย อันนาติดลำมูลลำเสียวนี่มันก็แค่ 4-5 ไร่หนึ่ง สามหม่องก็ 15 ไร่หนึ่งของข่อยอะ สวนก็บ่พอ 3 ไร่ งัวควายว่าซั่น เดี๋ยวบัดปันกันผู้ละเคิ่งบ่นี่แหม ข่อยบ่ยอมดอก เอาละ เอาละ เป็นจั่งใดจั่งใด อ้ายก็ตกลงปลงใจตามใจเจ้าทุกสิ่งทุกอย่าง แต่ว่าตอนนี้ เว้าออกมาได้จั่งใด ว่าสิเอาตรงเทิงผู้เดียวบ่นี่แหม ผู้เป็นแม่เฮาซะก่อน แม่ลาวว่าให้เฮ็ดสร้างคุณงามความดี ซอยกัน ฮอดมื้อฮอดเวนแล้ว เพิ่นก็สิพินิจพิจารณาดอกหล่า ให้เจ้าเป็นผู้แบ่งเป็นผู้จัดสรรปันส่วนก็ได้ตัวนางเอ้ย อันเรื่องเฮ็ดเรื่องทำนั่นน่ะ เอาจั่งซี้ เอาจั่งใด เดี๋ยวนี้นี่ใบโฉนดมันเป็นชื่ออีแม่อยู่ จั่งซั้น คันแม่นข่อยบ่ตกลงนี่ข่อยก็สิบ่ได้ง่ายดอก ข่อยว่ายาย เอาจั่งซี้ เจ้าเป็นผู้ชาย เจ้ากับพี่นางกับบักบอนผัวข่อยพากันไปเฮ็ดนาซะ เฮ็ดไฮ่มันไฮ่อ้อยซะ ข่อยสิเป็นผู้ปรนนิบัติอีแม่อยู่เฮียนดอก เพราะว่าข่อยคือสิไปนาบ่ได้นำหมู่ดอก ข่อยย่านข่อยหน้าดำซั้นเด้ เล็บมือข่อยงามๆ ก็สิขี้ตมเบิด ข่อยบ่ไปแท้ๆ ข่อยสิเป็นผู้ปรนนิบัติพัดวีอีแม่ เจ้าอยากกินหยังให้เจ้าโทรศัพท์เข้ามา ข่อยสิเป็นผู้ส่งข้าวเจ้าเอง เอาจั่งซั้นบ่ไอ้ทิดเม เอาจั่งซั้นก็ได้น้องหล่าเอ้ย ทุกสิ่งทุกอย่างตามใจเจ้าเบิดนั่นล่ะเด้อ เอาเป็นว่าตกลงจั่งซั้น นี่ บัดนี้ลำ ในตอนนี้ จั่งว่าในตอนนี้ละ หันละมาฟังบทสามนะ สงครามนะ มูลสิบุญลาใหญ่ลำ พ่อแม่เอ๋ย ลูกสิตัวคันแก่ไผ นั่งสิตัวคันแก่ไผ ระวังน้องดอกและอาย บัดปูนไม้จั่งเบิ่งกัน ลำนะ ในตอนนี้ตัวของฉันละ ผู้เอ๋ยรองรับหน้าที่ลำ มีที่อยากเทศน์ไปตามหลักธรรมะ ขอเพียรละทวงละเพิ่นกองอปอันนี้ละ ลั่นจั่งว่าตัวของฉันผู้เป็นอ้าย ก็หมายใจยังเต็มที่ละ ว่าสิสร้างละคุณความดี แข่งน้องสาวให้แดนบัดอดเที่ยสิซ้ำได้ บางทีความเอ้ยนึกไว้อาจสิแปรละ ในภายหลังละ เดี๋ยวนี้ยังบ่ทันเก็บเนิด ก็เรื่องอันเล่าบ่ทันม่วนนี่ละ ละจั่งว่าสวนปลูกยางและผักนั่งอังยาละ นากะดำแล้ว เขาทาเกี่ยว ปลูกข้าวเจ้า ปลูกข้าวเหนียว ตามแต่ใจผู้เสียสร้าง กฎหมายปองกะบ่ละ มีกะบ่มีละ มีที่ยาผู้เป็นเล่นที่ มีเมียพังที่สัดสินละ ลิ้นบ่เคยละ คันสองพอง คันก่อกรรมด้วยคำตานิดนี่ละ ละจั่งว่าหวานเป็นหวาน เอิดจั่งว่าสมเป็นสมนะ ลมหมู่สาบ่เคยล่วง เวียกงานหยังคันทั้งปวง เฮ็ดไปตามหน้าที่ ขยันลันสู่ดองบ่ว่างงาน ลับ ในตอนนั้นลันตั้งแต่มื้อนั้นฮอดมื้อนี้ละ ทำหน้าที่ละ ยังเต็มยันละ ขยันทำกิจการ คันเวียกงาน ว่าความเบานี่ละ ตั้งแต่ทั้งเขาคันผู้เป็นน้อง คันสองผัวเมียบ่เอื้อสุมนา ส่วนทั้งเมียแห่งตกหลุมในคำสาป คันซอน้องอีกขวา ซ่อนดอกแห่งเขา ลับ เนื่องจากเขานั้นเก่งเว้า แต่บ่เก่งนะ คันกันผิด ผู้หนึ่งแนวงูพิษ ผู้หนึ่งแนวน้ำหมู เร่งขยันดอกดุดนาง ลั่นจังว่ามาเลยเอาไปฟ้องในเจ้าของว่าหมูสัวละ มีตั้งแต่มัวแล้วเกียรติคร้าน ทำมาฟ้องต่อเจ้านาย ต่อเจ้านายลำ ในตอนนี้เมธิยาผู้เป็นอ้ายตกลงไฟได้เป็นหมู ภาวดีได้เป็นหมา คันเฮาหอนขยันสามนิดละ ในตอนนี้สมกับคำอุปมาให้ละ คันจนใจผู้แสนซื่อละ คือโบราณเพิ่นกล่าวไว้ละ ถ้าแลงไปเอ้ยว่าเอ้ย ใครเอ้ยนะ ว่าทำดีได้ดีมีที่ไหนละ คนทำนะชั่วได้ดีละ มีถมไปละ มือได้คนละทำชั่วละ ยังสอบพอ ยังสอบพอ ยังเต็มหัดทีละ พ่อแม่เอ้ย ผู้ทำดีโพดแย่กันโดนแสนละ บัดเข็นหลัง เมียที่ยามเห็นละแม่ผู้เที่ยงคือตาสร้างนี่ละ กะเลยเอียงคันเอียงเอ็นละ เห็นละน้องสาวเป็นคนดีกว่าพี่ชายตั้งหลายเท่านะ เมียที่ยาสิสวกเขาได้หรือไม่ละ ติดตามไป คันลันแจ้งแจ่มลันเด้หนอ แต้มตามไล่เบิ่งแล้วละ เกี่ยวปันกะละว่าหมาย สร้างละคุณความดี โพดยากหาย ทั้งความสัวผาดแสงคิ้ว คิ้วทอได้บ่มีทัน เล่นบ่หันดอกคือน้องละ ท้องโคกต้มนะ คันเล่นเนา จังว่าเปื้อเปื้อนเอาสามีอ่อน ส่วนทางในสิเป็นท้อง แต่หากต้มแปดเปื้อนละเขียนแล้วอ่านบ่เป็น ลงลายเซ็นด้วยมือซ้าย จังว่าอาย คันแสนอาย บัดมาพ้อแล้วพาดนละ เมียเพิ่นเชื่อตั้งแต่ทางเอ้ย ผู้น้องเนียนจึงมองเศร้าเนียนลำ บางเก่าเป็นนั่นละน้ำเนียนสันทางละอยู่ นี่ละโอ้ นี่ละเอ้ย โอ้ย น้อ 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 เมื่อนายเมธิยะได้บ่นลำพึงลำพันเช่นนั้นแล้ว ก็ได้แต่นั่งอ่อนอกอ่อนใจ ก็มี ณ กาละครั้งนั้น บัดนี้ที่ไผมันดอกคุณค่า ไผเป็นหมู ไผเป็นหมา พวามสิหัวดอกเข้าเฮือน พ ความกำลังสิอาเพียร กำลังถางดอกอุ้มไอ้ประสงค์เมียนว่าโจดเผา ระวังสองคันลวกเต้าสิญาติแยง มวนมังกันเด้อยายเด้อ ผู้สำคัญกำลังตาย ผู้เฮ็ดดีกำลังแยง ละไผสิโดนกันเจอแสบ ความเห็นกันดอกบั่นมอง เดี๋ยวนี้เล่นกันสอพอง ภาวะดีดอกอีน้อง กำลังเข้าสู่หลักใจนาง ใส่ลวดลายและลูกไม้เฮ็ดให้แม่คันไหลลง เพื่อประสงค์ดอกของมูล แต่ผู้เดียวนั้นเอาไว้ ไม่บ่ยังทำให้ยุ่งบุงบ่เพเอามีดผ่า เพื่อให้ทางดอกมันดาลงคาลมทุกๆ ด้านดอกงานสร้างบอกวังยัง แม่ใหญ่เอ้ย เอาแต่ดอกโยกไก่ เอาใจแม่มันดาตนละ เวียกบ่สนงานบ่เฮ็ดนั่นโพดจาปะลมเนา ยามมันดาดอกหิวข้าวกะยกพามาปั่นปอละ มันดากินแล้วกะยอง โอ้ย ยามอ่อนกะพัดเวียงนาง แต่มื้อนั้นฮอดมื้อนี้แม่กะเสือคันตามใจ แนวใดๆ กะเว้นเมิดคันมอบมาคันจนมอม หลงคาล้มลวกสาวลาภาวะดีคันทุกสิ่ง แต่ส่วนเลือกของความจริง ทางผู้แม่กะบ่ฮู้กะเลยยองว่ายกยองนาง ละไผเป็นไผ อ้อเป็นอ้อแม่บ่ทราบคันกกใบ แต่คำตัวดอกคำอยู่ แต่อย่างเดียวกะพอแล้ว ไผสิตีกะต่างแล้ว ให้มันดาคันหลงเสือ ทำหน้าเนื้อคันใจเสือ เพื่อได้มวนมาคล้องไว้ดอกไผหน้าจังสิสร้างนา ละความสัวยาดดอกใส่บังเอาขี้คังมายาปิดแม่ใหญ่เอ้ย ตีสนิทกับมันดาว่าพี่ชายบ่ปานน้อง ไผสิลองกับข่อยภาวะดีบ่เคยว่าละ ซื้อว่าการแข่งขันคันบ่ได้ด้วยเลห์ต้องหาเรื่องเอาด้วยกลนะ สมพอปนจะต้องปนได้สะอย่างก็เป็นเอาเด้อแม่เด้อ เว้านินทาดอกพี่ชายให้แม่ฟังจนเหมิดเกลี้ยง ย้อมสีเหลืองให้เป็นแหล่ ทำสีขาวให้เป็นมุย เพื่อให้แม่ดอกเหม็นกุย แม่ติยาคันผู้อาย โอ้ย พอแล้วน้องเสือนสวงนา ละเดี๋ยวนี้ห่าง ตั้งแต่บ่วงประสงค์ใส่ดอกมุนมังกะยังว่า แม่สั่งนำดอกยามใดกะส่วนพังดอกยามนั้นนะ เมืองสวรรค์อยู่เทิงฟ้าต้องลงมาให้คล้องนาง ฮอดบ้านปงดอกเอวังด้วยประการฉะนี้พี่ชายน้องบอกว่าเด่น แม่ใหญ่เอ้ย บ่แม่นพานี่เว้าเล่นดอกเด้อแม่ปวดเหลือตน ตนพี่ชายกับเมียมันดอกเวียกงานบัดแสนขานนะ แม่นางเอ้ย แยงโดนอันแห่งเป็นหายทั้งสองคนเฮ็ดไปทั่ว ปล่อยแต่ข่อยดอกกับผัวทำแต่งานทุกๆ ด้าน ซุมเขาคานยิ่งกว่ามา และเจ้าบ่ฟังดอกเทื่อนี่แสดงว่าบ่มีหูเด้อแม่เด้อ จงคิดดูดอกเอาเอง ข่อยบ่ตั๋วเจ้าพอดี เว้าเรื่องดีของซุมข่อยเกินพี่ชายตั้งล้านหมื่น พ่อใหญ่แม่ใหญ่เอ้ย ละเว้าไปหลาย คือจังอ้างว่าดีนี่เว้าพื้นพี่ชายน้องนะ ให้แม่ฟังแล้วล่ะนะ อีแม่เอ้ย โอ้ย โอ้ย น้อง น้อง บ้า แม่ใหญ่เอ้ย นับตั้งแต่อีแม่ว่า พาเอ้ย เมเอ้ย เฮ็ดเวียกเฮ็ดงานแข่งกันเด้อพะนะ ผู้ใดมีคุณงามความดี อีแม่ว่าจั่งสิปันสิแบ่งมูลให้ว่าซั่นเนาะ พาก็มีหน้าที่หุงข้าวเป่าไฟไปส่งไอ้เม อยู่นำอีแม่ซั่นเด้ ก็ซอแต่อีแม่ออซออ่อนซ้อน อีแม่อยากกินหยังพาก็ไปซื้อพู้น อยู่ตลาดมาให้ลาวกินก็ยังว่า อยากกินแกงปลาค่อใหญ่โลละ 200 300 500 ข้อยก็ซื้อมาแกง แกงแล้วก็ไปส่งกับบักเม เอาแต่หางดอกไปส่งมันน่ะยาย โตมันกับหัวมันให้อีแม่กินกับข่อยซั่นตั่ว หมากหน่วยละ 20 บาท ข้อยก็กล้าซื้อให้ลาวเคี้ยว หมากทุเรียนหน่วยละ 300 ข้อยก็ซื้อ กลับคืนมาก็มาตั๋วอีแม่ซั่นตั่ว แม่เอ้ย บักเมที่อยากกับเมียมันไปเฮ็ดไร่เฮ็ดนา บ่เฮ็ดจักเทื่อ มีแต่ข่อยกับบักบอลผัวข่อยเฮ็ดซั่นดอกข่อยว่า เดี๋ยวนี้อีแม่เสียหมดก็ยังว่ายาย กุญแจเหล้าก็อยู่นำข่อย สมุดเอทีเอ็ม ธ.ก.ส. ก็อยู่นำข่อย ออมสินก็อยู่นำข่อย ใบนาใบสวนอยู่นำข่อยหมด แต่ว่ามันเป็นชื่ออีแม่อยู่ซื่อๆ ก็ยังว่า คิดอยากขายข่อยก็ขายที่เขาอ่ะ ข่อยลักเอาทางหลังบ้านพุ้น ข่อยย้านอีแม่ลาวเห็นก็ยังว่า มื้อเช้านี่สิเว้าให้ฟัง มื้อเช้านี่อีแม่ได้ปลาค่อใหญ่มาโตหนึ่ง พาเอ้ย แกงไปส่งอ้ายมึงแหน่ล่ะ แม่คิดฮอดอ้ายพุ้น ข่อยก็หักคอโปะแกง ใส่ผักติ้วกับมดแดง อีแม่เอ้ย แซ่บ แซ่บ ข่อยซิมเบิ่ง ก็ลองเบิ่งนะ กะลูกไผบ้านคอนขวางเฮ็ดแนวกินเนาะ แซ่บคักแซ่บแน่ ซิมไปซิมมา หัวมันยังแต่ดูก จ่งไว้แต่เขาบักเม เคิ่งโต อีกเคิ่งโต ส่วนหัวข่อยกินเบิด จ่งไว้แต่ส่วนหางแม่ใหญ่ ก็เลยหาบตาไปนา หาบไปแล้วก็ไปเลาะตีนบ้านโน้นนี่ล่ะ ข่อยไปพ้อปลามันคนหลายหลายมื้อเช้านี่ ว่ามันไปไต่แมงกอกยามมื้อเช้า ข่อยเลยไปส่องเบิ่งซั่นดอก เห็นแต่เขาเจ้าเล่นไฮโล ข่อยกะปงแกงปลา ตอนแม่ใหญ่ ข่อยสิไปอ่อนซ้อนมันเดินว่าใหญ่ ผ้าว่าดีกะปงตาแกงปลาซะแล้ว แต่หัวปอดไผมันสิได้กินต่อข่อยว่า เล่นไฮโลจักค่ำก่อนซั่นดอก เล่นได้ ได้มื้อเช้าเนี่ย ถือเงินไป 1,000 ได้ 10,000 ก็ยังว่า ได้ 10,000 ว่าสิเงยหน้าสมน้ำหน้าเจ้ามือเนี่ยซั่นดอก เจ้ามือเสียเงินกองอะหยะ ทีแรกบัดนี้เงินเจ้ามือหมด ว่าสิเงยหน้าสมน้ำหน้ามึงบ่ ว่าสิเอาเงินไปอ้างผัว ก็เลยเงยหน้าขึ้น เงยหน้าขึ้น โอ้ย พระพุทธพระธรรมพระสงฆ์ จะว่าลมมาแต่ไส ข่อยล้มป่องงองลง ผัวข่อยเป็นเจ้ามือไฮโล โอ้ย ข่อยว่าจั่งสิกลัวแม่นกูได้เงินผู้อื่นซั่นดอก ก็เลยถาม มึงไปเอาเงินมาแต่ไสหลายแท้บ่ มันบ่แม่นน้อยๆ แสนตั๊วเนาะ ข่อยว่าจั่งสิ กูก็ลักเงินแม่มึงตั๊วพะนะผัว ข่อยว่า ปะท้า สะพอทองแม่กูเสียดู เงินแม่กูยัดไว้ใต้หมอนมันก็เสีย มันก็สิย้อนมึงนี่นะ ข่อยว่าจั่งสิ สันดานมึงบ่ดี มึงเป็นนำซุมมึงเนาะ ข่อยว่าจั่งสิซั่นดอก พอแต่ว่าซุมเท่านั้นแหละแม่ใหญ่เอ้ย กำปั้นเจ้าว่าสวนข่อยมาแต่เหิงคักก็ฮ้องบักจ๋าพนมก็ยังว่า โบกตาข่อยเขียวทั้งสองข้าง ล้มป่องงองใส่ปลามันเขาเจ้า คนเฮ่ข่อยว่าซั่น ว่าผัวตี ผัวตีเด้บัดนี้แม่ใหญ่บัดนี้ มันบ่สมกับข่อยฮักข่อยมักมันจักเม็ด แต่ว่าสิให้เครียดก็บ่เครียดดอกผัวเนาะ แต่ว่าข่อยสิได้เขาไปเฝ้าจนว่าวิน ค่าน้ำมันเบิดแต่ว่าจักพัน เขาบ่ได้มาเล่นข่อยดอก ข่อยตุกข่อยขี่รถสวนกัน ข่อยเลยคิดมัก ข่อยเลยนำฮอดเฮียน ได้ซ้ำ ผัวตีก็บ่นั่นนี่แม่ใหญ่บ่เครียด สิเมียบ้าน บ่ไปส่งหัวมันดอกเขานะ ถืกตีปานนี้แหม สิเมียไปซอยอีแม่ว่าคนตีซั่นนี่บ่เนี่ย แต่ว่าบ่ไปว่าบักบอลตีดอก สิว่าอ้ายตี สิไปซอยอีแม่จักบาท เกินว่าพี่ชายตี คันสิไปซื่อๆ มันก็สิบ่คือ ข้อยสิไห้ไปนำซะก่อนเถาะ เฮ็ดน้ำตาก่อน ไป ส่จักบาท ก็มันบ่มีน้ำตา มันฮ้อนโพด เสีย มาเลี้ยงหมาหลายแต่บ้านโน้นน่ะ แม่ แม่ ทั้งเจ็บทั้งปวด มันจะได้จักกล้าตีกู แม่ อ้าว ภาวดี อ้าว อ้าว ลูกหลา ภาวดี เจ้าคือฮ้องไห้ฮ้องโฮมมาจังซั่นลูก บ่ไห้จังได๋ มันตีหนู อ้าว ผู้ใดตีภาวดี ผัวเจ้าติลูกหลา ผัวไสเดี๋ยวนี้สิมากล้าตีผัวข่อย ข่อยคือหยังนี่ เขามาเฝ้าข่อยซุมื้อ ก็แม่นข่อยไปเฝ้าเขาเด้ ผู้ใดตีเจ้ากะซั่นภาวดี ลูกเจ้านั่นล่ะ ลูกแม่ว่าซั่นติ อ้าว ผู้ใดลูกหลา ลูกแม่ก็มีสองคน เมธิยากับภาวดีตันตั๊ว บักเมตีหนู อ้าว เมธิยาติลูกหลา อ้าว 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 สะพ่อข่อยถามเจ้านี่นะ มันจะได้จักกล้าตีข่อย ข่อยกับเจ้ามันเป็นพี่เป็นน้องกันบ่ กับมันน่ะ เจ้ามีผัวจักคนนี่แน่ ลูกหลา เจ้ากับเมธิยาก็เป็นพี่เป็นน้องกันนั่นล่ะ เจ้ามีผัวจักคน แม่มีจักคนว่าซั่นติ เออ อุ้ย จำได้ก็มีแต่พ่อของเจ้าคนเดียวเท่านั้นล่ะลูกหลา มันก็จะกล้าตีข่อยกันน่ะ กันว่าเป็นพ่อแม่เดียวกัน ก็จะว่าเบิ่งจังหนึ่งข่อยกับมันก็บ่คือกันล่ะหือ เอ้า เอาตาเจ้าเป็นหยังลูกหลา คือจังเขียวเปื้อๆ ว่าจั่งซั่น กำปั้นมันใส่ข่อยสองโบกพุ้น ใครต่อดังหนูบ่หัก ปาด เมธิยาตีว่าซั่นติ คันบ่เชื่อก็ถามแม่ปัดเบิ่งเปียง เล่าละเฮา ภาวดี ตีหนู ลูกหลา เซาไห้ซะ เว้าให้แม่ฟังคักๆ มันเป็นจั่งใดมาจั่งใดเดี๋ยวนี้ลูกหลา โอ้ย แม่ว่าเฮ็ดคุณงามความดีแข่งกัน เว้าเรื่องบักเมกับเมียมัน แม่เอ้ย ไปฮอดเหล้านอนเว้นเข่งเน่งเข่งเน่งเข่งเน่ง อ้าว เปียก บ่งานการบ่สร้าง วันเสาร์วันอาทิตย์ไปตีไก่พุ้น บาดบางยาวพุ้น อุ้มอดตดอดตดไปผัวกับเมียมัน มีแต่ข่อยกับบักบอลละเฮ็ดแนวอยู่แนวกินสู่เจ้ากิน นึ่งข้าวเป่าไฟเฮ็ดไร่เฮ็ดนา สี่ท่งห้าท่ง 4-5 ปี ก็มีแต่ข่อยกับบักบอลเฮ็ด เป็นจั่งเป็นนี่ เมธิยาบ่ซอยเจ้าว่าซั่นติ มันสิซอยหยัง มันสิค้านคือมาเอาหัวบาตรเนี่ย เป็นจั่งเป็นมันบ่ซอยเจ้าจักหน่อย มีแต่มันซอยผานนั่นแหล้ว จะว่า มันไปจั่งใดมาจั่งใดจั่งได้ตีเจ้าจั่งซั่นลูกหลาภาวดี มื้อเช้านี่แม่ใส่หนูหาบต้มปลาไปส่ง หนูก็ไปฮอดนา เดี๋ยวหนูก็ย่างอ้อมนา บ่เห็นมันจักคน เห็นแต่ผัวข่อยถางหญ้าอยู่ป่ามันงอกงอกงอกอยู่ ข่อยก็เลยว่า บอล ไอ้เมไปไส จักพา ว่าซั่นผัวข่อยว่า ให้พาไปเบิ่งอยู่เถียงนา เดี๋ยวข่อยมาฮอด อีแม่เอ้ย ข่อยก้าวขาขึ้นไปเถียงนาหก อึ้งตึงอยู่ จักว่ากินปลาแดก จักว่ากินถ้วยบูด อาหยะอยู่กันยังวะ ข่อยก็ไปเก็บล้างอย่างดี ข่อยก็เลยสิโง่เง่หาเขา ข่อยเหลียวเข้าไปเห็นแต่นอนกอดกันล้อมป้อมอยู่ แม่เอ้ย เอ้า 3 โมง 4 โมงนั่นเด้ ข่อยว่าสุมานอนกอดกันอยู่นี่ สุก็ว่าไปเสียหญ้ามันซอยผัวกู ข่อยว่าจั่งซี้ ว่าซ้ำนั่นแหละ อีแม่เอ้ย บักเมลุกขึ้นก้างจ้างขึ้น โอ้ย กำกับปั้นแน่นๆ ตลอด ซัดใส่ตาข่อยสองข้าง ปะโถ ปะโถ เมธิยาว่าพี่ชายของเจ้าตีเจ้าว่าซั่นติ ตีข่อยบ่แล้วดิแม่ มันเตะข่อยใส่ไหขี้ตมพร้อม เจ้าก็เบิ่งตมอยู่หัวข่อยนะ แม่ข่อยยังไปดัดมาใหม่กับเจดาวมื้อวาน โอ้ ลูกหลา เมธิยาพี่ชายของเจ้าคือเฮ็ดไปทั่วจั่งซั่น ก็จักหัวมันแหละ ถ้าว่าข่อยถามอยู่นี่แหละว่าข่อยกับมันเป็นนั่นพ่อเดียวกันบ่ แม่นเจ้ามีสองผัว โอ้ ซั่นดอก ลูกหลา เจ้าก็มีพ่อ เจ้าก็พ่อเดียวกันกับเมธิยานั่นล่ะ ข่อยกับบักเมคือบ่คือกันซั่นน่ะ ข่อยคือสูงอาหลา บักเมคือเตี้ยหัวล้านหมกเขิกจั่งซั่น โอ้ย เมธิยาของเจ้า พี่ชายของเจ้าเกิดเดือนเมษาลูกหลา โอ้ อึดนมติแม่ เออ ก็เลยแตกต่างจากเจ้า บ่สูงอาดหลาดคือเจ้า โอ้ จักแล้วเนาะ ข่อยเห็นข่อยได้ผัว เจ้าเกิดเดือน 6 ซะนี่ ภาวดี เออ จ้า ไอ้ที่แม่บอกให้เมธิยาไปซอยเจ้าเฮ็ดไร่เฮ็ดนานั่น เขาบ่ได้เฮ็ดดอกว่าติ สิเฮ็ดจั่งใดไปตีไก่ซุมื้อแม่เอ้ย เล่นไพ่ซุมื้อ ไม่ เป็นหนี้รายวันเบิดบ้าน เงินล้านมีแต่ชื่อเขานั่นล่ะ เมธิยาคือเฮ็ดไปทั่วจั่งซั่น ก็จักแล้ว มีแต่ข่อยกับผัวต่อเฮ็ดแหม จั่งได้กินต่อ ปาดโธ่ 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 ปากใส่บ่ได้ดิแม่ ปากใส่บ่ได้ ปากใส่บ่ได้ก็แบกแอกใส่ข่อยบัดนั้น ข่อยก็ย้าน ข่อยก็บ่กล้าซ้อเจ้า ข่อยย้านจะเป็นความดัน เมียมันยังบ่ดีเด้อ อ้าว เมียเมธิยา เอ้ย ไปซอยงาน จั่งใดว่าบ่ดีลูกหล่า มันเว้าพื้นเจ้านั่นแหล้ว เอ้า มันสิเว้าพื้นจั่งใด เวลาอยู่บ้านมันคือจั่งเว้ากับแม่ดีอยู่ แม่จั่งซั่น แม่จั่งซี้ มันก็แม่ดีอยู่นั่นแหล้ว คันลับหลังเจ้ามันว่าเจ้านี่เปียง ขี้ถี่ สิปันก็บ่ปันมูลให้ลูกเต้าได้ยากกัน ย่าจักยามใดจั่งสิตายบ่มันว่า มันว่าจั่งซั่นติ ลูกไพร่เจ้าล่ะว่า ห่วย คือเว้าไปทั่วจั่งซั่น เว้าไปทั่วจั่งใด๋ เวลาอยู่บ้านอยู่ซอง แม่อยากกินหยังมันก็แล่นหาให้ มันคือจั่งบ่ว่าแม่จักเทื่อ อุ้ย ต่อหน้ากับลับหลังบ่คือกันเด้อลูกไพร่เจ้า อยู่ลับหลังเจ้า วื้ย เจ้าส่ำขี้ตมตั๊ว มันย่ำลง มันเว้าพื้นเจ้า บ่เว้าพื้นเจ้า ถ้าข่อยกับผัวข่อยนี่ตั๊ว ข่อยบ่เว้าให้เจ้าฟังซื่อๆ ข่อยย้านความดันเจ้าขึ้น ข่อยเป็นห่วงเจ้าแม่เอ้ย เป็นจั่งเป็นนี่ แม่ที่ยาบ่ได้ซอยอีหยังเจ้าว่าซั่นติ ซอยจั่งใด๋ เมียมันก็นินทาแม่ เว้าพื้นแม่ว่าซั่นติ เอ้ย คันไปวัดไปวาไปงานใดว่าซั่น ไปเว้าพื้นแต่เจ้าว่าเจ้าเคี้ยวหมากคำใหญ่ตั๊ว เปียงเขาว่า เขาว่าจั่งซี้คำหนึ่งอะ บักเมว่าดิ คันเจ้าปันไฮ่ปันนา มันสิขายไปอยู่เฮือนพ่อเฒ่าแม่เฒ่า มันบ่คิดว่าสิมาเลี้ยงเจ้าเด้อ แม่ไผก็เลี้ยงเอาเด้อ พะนะ มันว่ากูบ่คิดว่าสิเลี้ยงอีแม่เด้อ พะนะ แม่ที่ยาแต่เป็นคนเว้าลูกหล่า เอ้ย คักก็นั่น โธ่ มันคือเว้าไปทั่วจั่งซั่น เว้ย มันบ่เว้าไปทั่วจั่งใด๋ เวลาต่อหน้าแม่นั่นนะ แม่ครับ แม่ผม แม่อยากเฮ็ดหยัง ลูกบ่ขัดใจจักอย่าง มันก็เว้า มันก็ว่าสิพาเจ้าทำมาหากิน เอาไปเอามาเนี่ย มันเว้าแต่คำเว้าซั่นติลูกหล่า มีแต่มันเว้ากับความเว้ามันซื่อๆ นี่แหล้ว การกระทำมันบ่ได้เฮ็ดเด้อ คันว่าไปนาไปนอนเว็นเข่งเด้งเข่งเด้งอยู่เบียตาคือหยังนี่ ข่อยบ่ปากซื่อๆ ตั๊ว ข่อยย้านเจ้าบ่สำบายใจ ข่อยคิดนำเจ้า ข่อยย้านความดันเจ้าขึ้นซะดอกแม่ มันว่าคันแม่แบ่งสมบัติให้มัน มันสิไปขายออกรถวีโก้ว่าซั่นติ แน่นอน เขาสิไปสร้างเฮือนให้พ่อเฒ่าแม่เฒ่าเขาพุ้น เขาบ่คิดว่าสิมาเลี้ยงเจ้าเด้อ โธ่ แม่ที่ยาติเว้า ปันมื้อใดขายมื้อนั้น ปัดโธ่ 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 คันบ่เชื่อถามแม่ยายจ้องเบิ่งโลด ไปเสียหน้ามันข่อยซุมื้อ แม่นหยัง พี่ชายเจ้าเป็นหยังจั่งมาตั๋วมาต้มแม่ มาหลอกแม่คักแท้ เขาอยากได้ เห็นแม่เฒ่าแม่บ่ฮู้ภาษาซั่นติ มันจั่งคือจั่งตั๋วคักตั๋วแน่แท้ เขาอยากได้มูลเจ้า อยากได้มูล ไปสู่พ่อเฒ่าแม่เฒ่าเขากิน ปัดโธ่ เขาบ่คิดว่าเขาสิเป็นเจ้าเป็นแม่เขาเด้เดี๋ยวนี้ ดีแล้ว ภาวดี จ้า เจ้ามาเว้าให้แม่ฟังจั่งซี้น่ะ ปัดโธ่ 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 ความดันแม่ขึ้นเฮือย่อย แม่อย่าเพิ่มขึ้น อย่างขี้ร้ายก็เซ็นซะเกิน ภาวดี จ้า คันพี่ชายเจ้าซั่วจั่งซี้ ซั่วจั่งซี้แม่สิเฮ็ดจั่งใด ปัดโธ่ อย่าฆ่า คันเอาไว้นำ คันแม่แบ่งสมบัติให้มัน มันสิบ่ไล่แม่หนีปานหมูปานหมา ขายหมดตะแบงมื้อแรก เสียข่อยโลด เกือบ เกือบลูกหล่า เกือบ เกือบแม่นเจ้าหลงลมมันเปียง เกือบก็ยังว่า ดีแล้ว ภาวดีมาบอกแม่น่ะลูกหล่า โอ้ย คันภาวดีบ่คิดนำแม่เด้อ เว้าให้ฟังแต่โดนๆ พุ้น อันนี้คิดนำแม่ ย้านความดันแม่ขึ้น ย้านให้เขาลง โอ้ย เจ้าก็จะแม่นดีคัก ภาวดีเอ้ย สมแม่เลี้ยงเจ้ามาด้วยความยากลำบาก มีเจ้าคนเดียวนี่เข้าใจแม่ แม่น ลูกหล่าภาวดี จ้า คันพี่ชายเจ้าบ่ดีจั่งซี้ ไปหาโลดลูกหล่า สิไปหยัง พาแม่ไปโกสุมเดี๋ยวนี้ โอ้ย ไปโกสุมจั่งใด๋ มันบ่าย 2 บ่าย 3 แล้ว ภาวดีฮ้อน สิไปหาอาบน้ำซะนี่เมื่อย กะซั่น นี่ลูกหล่าอย่าฟ้าวเถาะ ไปอำเภอก่อนลูกหล่า ไปหยังอำเภอเดี๋ยวนี้ มันฮ้อนแดด บ่าย 3 แล้วเขาปิดแล้วล่ะปะเนี่ย โอ้ย พาแม่ไปแน่ แม่ฮ้อนลูกหล่า แม่สิไปหยัง ไปยกที่ให้เจ้านั่นแหล้ว บ่าย 4 เขาก็เปิดอยู่ดอกแม่อำเภอน่ะ ไปลูกหล่า หารถมา หารถมา เดี๋ยวสิไปเหมารถผู้ใหญ่บ้านจักบาทก่อนเด้อ ไปลูกหล่า ไป ไป ฝากเมียแหน่เด้อยาย ไปโอนนาจักบาทก่อน แม่ให้ถามแหน่เถาะ ว่าจั่งใด๋ งัวสี่ห้าตัวอยู่นี่ ตัวละ 200,000 300,000 สิให้ไผก่อ โอ้ย มันบ่เป็นหน้าไว้เนื้อเชื่อใจเด้พี่ชายของเจ้า ให้ไผ นับตั้งแต่มื้อนี้ไป จ้า แม่มีลูกคนเดียวลูกหล่า มีแต่ผ้าเนี่ย เออ อดสบายเนี่ยเถาะแม่ ให้ผ้าเหมือนทุกสิ่งทุกอย่างมันบ่นี่ ให้ทุกสิ่งทุกอย่าง ฟ้าวไปลูกหล่า ฟ้าวไปหารถมา เงี้ยนจะฆ่าเนี่ยเด้อยายเด้อ สิไปโอนนาจักบาทเกิน สมน้ำหน้ามันบ่ได้หยังจักอย่าง หลังจากนั้นพ่อญาติแม่โยม แม่ตุลุนีฟังลูกสาวมาสับสอตังสันกะหลงเชื่อ พาลูกสาวไปอำเภอแล้วก็ยกที่ไฮ่ที่นา ทุกสิ่งทุกอย่างให้แก่ภาวดี หลังจากนั้นก็กลับมาสู่บ้านของตน ภาวดี แม่ได้ยกทุกสิ่งทุกอย่างให้เจ้าแล้ว ทั้งไฮ่ทั้งนา จ้า ทั้งฮั้วทั้งสวนทั้งบ้านทั้งซอง ทุกสิ่งทุกอย่างเป็นกรรมสิทธิ์ของภาวดีเพียงคนเดียวลูกหล่า อีหลีติแม่ แม่น แม่น แม่ยกให้เบิดแล้ว โอ้ย ภาวดีศรีเมืองแพนต้นนี่แม่ อยู่ในใบโฉนดนี่แม่เนาะ บ่ให้หัวมันดอกเนาะ ใหญ่มันบ่ดีแหม เออ แม่ ว่าจั่ง ใด๋ คันแม่ยกทรัพย์สมบัติให้ภาวดีเบิดจั่งซี้แล้ว ภาวดีสิเลี้ยงแม่ให้มันตายคาเข่าเน่าคาขา ภาวดีสิเลี้ยงแม่เป็นอย่างดี บ่ให้ชาวบ้านเขาติฉินนินทาได้ แม่ไข้ก็สิบ่พาไปดอกโรงพยาบาลรัฐบาล มันคา มันนานได้รักษา สิพาไปเอกชนพุ้นล่ะ ป๊าด ลูกแม่คือดีแท้ลูกหล่ะ ยาก็บ่ได้กินยาพาราเด้แม่ กินยาคลินิกพุ้นเด้ ป๊าด ลูกสาวผู้ข้า แต่ว่า สิพาไปใส่แข้วใหม่พร้อม เออ พาแม่ไปใส่แหน่ เวลาแม่หย่ำหยังมันหย่ำยากยากลูกหล่ะ หนูก็ว่าจั่งซั่นล่ะ แก่นคูนอย่าใส่หย่ำหลายแม่ ลูกหล่ะ มันแพง เออ ทุกสิ่งทุกอย่างเจ้าเข้าใจแล้วตั๋ว เข้าใจ ว่าแม่ยกให้เจ้าเพียงคนเดียว จั่งซั่น เป็นกรรมสิทธิ์ของเจ้า จ้า แต่แม่ขอฝากคือเจ้าเว้านั่นล่ะ จ้า คันแม่ตายไปแล้ว กะทำบุญทำกุศลอุทิศกัลปนาผลไปให้แม่แหน่เด้อลูกหล่ะ อ้าย บ่ยากแม่ แม่สิพาเฮ็ดจักมื้อ สิเทศน์พระหกธรรมาสน์บ่ โอ้ย ก็เอาสามธรรมาสน์ก็พอดอก ยามมื้อแลงก็สิเทศน์ มื้อลุนมาจั่งสิงาน สิหาพี่น้องเบิดบ้านพุ้นล่ะ ตายแล้วเฮ็ดบุญเลยแม่ บ่เอาไว้โดนคือหมู่เพิ่นดอก โอ้ย จะแม่นดีใจลูกหล่ะ แม่ สมมุติว่าตายจั่งมื้อแลงก็เผามื้ออื่นนี่ล่ะ ลูกหล่ะ ภาวดี จ้า นับตั้งแต่มื้อนี้ไป ทุกสิ่งทุกอย่างก็เป็นกรรมสิทธิ์ แม่ก็ฝากผีฝากไข้แหน่เด้อลูกหล่ะเด้อ บ่ยากดอกแม่ แม่ไข้แม่ป่วย ภาวดีสิฟ้าวเหมารถ ป๊า แม่ขับรถแล่นแต้นแล่นแต้นไปฮอดโกสุมพุ้นล่ะ แต่ว่าจั่งซี้เด้บัดนี้ ว่าจั่งใด๋ มาปรึกษากันเรื่องบักเมซะก่อน คันมันมาเฮือนเฮานี่ เฮาสิเฮ็ดจั่งใด๋ เฮาไปยืนถ่ามันอยู่หน้าบ้านเนาะแม่ คันมันมานี่บ่ต้องให้มันเข้าเฮือนดอก ภาว่า มันบ่ดี โอ้ย คนชั่วจั่งซั่นอย่าให้เข้ามาบ้านมาซองลูกหล่ะ เออ ภาก็ว่าจั่งซั่นล่ะ มันสิอัปปี มันสิจั่งไร ป่ะแม่ แม่ไปเคี่ยวหมาก ไปลูกหล่ะ ภาสิตำหมากให้เคี่ยว ไปนั่งดักมันอยู่หน้าบ้านเลยป่ะ มึงมามื้อนี้มึงตายโลดบักเม นั่น นั่น เสียงเกิด ในตอนนั้นหลังจากที่เมธิยะพร้อมทั้งศรีภรรยาได้ไปทำงานเกี่ยวกับกสิกรรม นำไฮ่นำนาทุกมื้อทุกเว็น โดยที่ว่าบ่ได้ขาดตกบกพร่องแต่อย่างหนึ่งประการใด ตกเข้ามามื้อนี้รอผู้ที่เป็นน้องสาว ว่าเขาสิมาส่งข้าวส่งน้ำ ส่งคู่มื้อคู่เว็นคือเก่าคือเดิมก็บ่เห็น เมธิยะก็เลยเทิงเฮ็ดเวียกเฮ็ดงานก็เทิงรอกินข้าว หาเก็บบักเขียบไปบ่มนำแหน่ หาเก็บบักม่วงน้อยนำแหน่ พอได้ฮองท้อง ถ้าจนว่ามืดว่าค่ำพี่น้องเอ้ย ก็เลยกลับเข้ามาบ้านพร้อมทั้งศรีภรรยา จูงเอาเทิงงัวเทิงควายเข้ามาฮอดบ้านแล้ว ได้ยินเสียงแม่กับน้องสาวเว้านัวหัวม่วนกัน คือสิทรงมีความสุขแท้น้อ แม่ บ่คิดเห็นบ่ว่าผู้อื่นเขามีความทุกข์หิวข้าวหิวน้ำอยู่หั่นน้อ แม่ น้อ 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 แม่ มาเมื่อยอกเมื่อยใจนำแท้น้อ แม่ แม่นพากันเบ็ดอีหยังอยู่ มาแล้ว มาแล้ว น้อ ลูกหลาน น้อ น้อ แม่ เสียงหมากกะโหลงมาโป่งเป่งโป่งเป่งไปแบบนั้น เมธิยามาแล้ว เมธิยามาแล้ว แม่ครับแม่ แม่มันมาอีกแล้ว เบิ่งเมียมันหาบกะต่ากะปุงกะปัง แม่ บ่แม่นมันไปเก็บบักพริกอ่อนภาวดีเบิดแล้วติ ฮะเนี่ย อีเขมรเนี่ยฮะเนี่ย แม่ครับ แม่มันเอิ้นแม่ตัว เอ้า เอิ้นมัน ได้ยินบ่ล่ะแม่เอ้ย ภาวดี ถาม คือจั่งบ่พากันปาก บ่พากันติ่ง คือจั่งเว้านัวหัวม่วนกันแท้ บ่อยากปากให้คนซื่อนี่ล่ะ คือเห็นอกเห็นใจผู้ไปไฮ่แต่นามาเมื่อยๆ ข้าวก็บ่ได้กินเนี่ยเพียง ลูกก็คือบ่กอบข้าวสารกินโลด ภาเอ้ย แม่นหยัง ได้ยินอ้ายเว้าอ้ายจ๋าบ่ล่ะ ก็ได้ยินแต่จั่งตอบ คือบ่กอบข้าวสารกินโลด เอากอกข้าวสารจั่งใด อยู่ไฮ่อยู่นามันบ่มีพอสิให้กอกให้อยู่ให้กิน คนบ่ดับบ่ดี เพิ่นน่ะ ตำบักโกกินโลดซัว แม่นผู้ใดเนาะบ่ดับบ่ดีเดี๋ยวนี้เนาะ อ้ายว่าสิถามเจ้าซะเด้ มื้อนี้เจ้าไปจั่งใดมาจั่งใด โอ้ย เจ้าจั่งบ่ไปส่งข้าวส่งน้ำผู้เป็นอ้ายเป็นพี่นางเอ้ย ไอ้เม แม่นไปเฮ็ดหยังอยู่ แม่นเจ้าเสแสร้งแกล้งเว้า หรือเจ้าเว้าอีหลีแล้วน่ะ เอ้า เจ้าลืมการกระทำของเจ้าที่เฮ็ดกับข่อยมื้อเช้าแล้วติ เจ้าจั่งมากล้าถามข่อยว่าข่อยบ่ไปส่งข้าวเจ้า เจ้าลืมแล้วติ หรือแม่นเจ้าเตเดี๋ยวเนี้ย เอาละ ละ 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 อย่าเสือเว้าแปรเปลี่ยน แปรเปลี่ยนไปทางอื่นทางไกล อ้ายถามเจ้าเด้ว่าเจ้าไปไสมา เจ้าคือบ่ไปส่งข้าวส่งน้ำ อ้ายหิวข้าวจนตาลายพุ้นตั๊วละคำ กับหาบข้าว อดสมอดสา หาบข้าวไปส่งคน เฮ็ดเวียกเฮ็ดงานนี่ล่ะเอ้ย หาบข้าวไปส่งคนนั่นล่ะมื้อเช้าเนี่ย มันจะได้ถืกตีเข้ามาจั่งซี้ ไปส่งผู้ใดล่ะ อ้ายคือบ่เห็นเจ้าจักเทื่อ มื้อนี้บ่ทันเห็นแม้แต่เงาของเจ้าตั๊วละนาง คันเจ้าบ่เห็นข่อย เจ้าสิได้ตีได้ฆ่าข่อยติ แม่นผู้ใดฆ่าผู้ใดตี เจ้าก็เว้าให้ฟังแจ้งๆ เบิ่งกันนะคำ เดี๋ยวนี้แหม ก็เจ้านั่นล่ะตีข่อยอะ ผู้ใดว่าอ้ายตี อ้ายคือบ่ได้ฆ่า อ้ายบ่ได้ตี หยุด อ้ายไปเฮ็ดเวียกเฮ็ดงานอยู่ไฮ่อยู่นา ตีโพด เมธิยา บ่ได้ตีฆ่าข่อยสิซ้ ำ ครับแม่ แม่นั้นอดสาไว้เนื้อเชื่อใจของเจ้าเนาะ เมธิยาเนาะ ครับ ทุกสิ่งทุกอย่าง ผ้าน้อง ผมเฮ็ดนำ ผ้านุ่ง ทำตามเบิดนั่นล่ะแม่ ทำมาหากิน เฮ็ดไฮ่เฮ็ดนา สร้างฐานะ สร้างครอบครัวของเจ้าของ เจ้าเป็นหยังจั่งเฮ็ดไปทั่วจั่งซั้น เมธิยา เจ้าไปตีน้องไปตีนุ่งเฮ็ดหยัง แม่ให้ไปสร้างไปแปลงไปเฮ็ดไฮ่เฮ็ดนา ผลสุดท้ายเวลาไปไฮ่ไปนา เจ้าก็ไปหาตีน้องตีนุ่งอยู่กลางท่งกลางท่า ทุบตีน้อง น้องของเจ้าของเด้ เมธิยา เจ้าเป็นหยังจั่งไปเฮ็ดจั่งซั้น เขาเป็นผู้หญิง แม่ครับแม่ แม่เอ้ย แม่ไปฟังคำผู้ใดเว้าผู้ใดจ๋ามาว่าผมไปฆ่าไปตีน้องสาวเจ้าของแม่ บ่ต้องมาเว้า ผมนั่นไปเฮ็ดเวียก บ่ต้องแก้ ไปเฮ็ดงานตัวละแม่ ผมบ่ได้เฮ็ดบ่ได้ทำ ภาวดีมื้อนี้ก็บ่ได้ไปส่งข้าวส่งน้ำ บ่เชื่อน่ะก็ถามพ่อใหญ่ทายกก็ได้ตั๊ว สิไปถามหยังพ่อใหญ่ทายกอะ ลาวไปแต่วัดซั้นตั๊ว เอ้า แม่นทาง เมธิยา ไปวัดก็ผ่านไปทางไฮ่ทางนา ลาวก็ผ่านไปคือเก่านั่นล่ะ พาเอ้ย ถามข้อยผู้ถูกตีไปเปียง อ้าว เจ้าตีเจ้าฆ่าข้อยเฮ็ดหยัง ข้อยบ่แม่นน้องเจ้าติ แม่น ข้อยบ่แม่นน้องเจ้าติ อ้ายคือเก่านั่นล่ะ คำอ้ายบ่ได้เฮ็ด อ้ายบ่ได้ฆ่า บ่ได้ตีแม่เอ้ย อย่าสู่ไปฟังคำกำหนึ่งฝ่ายเดียวเด้อแม่ แม่บ่ได้ฟัง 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 ทุกสิ่งทุกอย่างมันมีหลักฐาน เบิ่งตาของน้องเจ้าติล่ะ เขียวปื้อปื้ออยู่พุ้นน่ะ เบิ่งติล่ะ ผู้ใดไปทุบ ผู้ใดไปตี คันบ่แม่นเจ้านั่นน่ะ ฝีมือผู้ใด พาเอ้ย แม่นหยัง บ่แม่นเจ้าไปล้มคุบตอมาบ่ล่ะ โอ้ย มันคือเป็นจั่งซั้น สิไปล้มคุบตอจั่งใด๋ ห้อยมือคดคักๆ นี่แหล้ว กำปั้นคดคักๆ นี่แหล้ว ห้อยมือจั่งใด๋มาสิใหญ่กระดอกกระเดี้ยแท้ ก็กำปั้นเจ้านั่นแหล้ว กำปั้นอ้ายก็คืออย่างน้อยๆ อ้ายบ่ได้เฮ็ด อ้ายบ่ได้ทำ อย่าสู่เว้า อย่าสู่ว่าเถาะล่ะ เอาล่ะ เฮ็ดโพด เอาล่ะ เจ้าอย่ามาแก้ตัวเถาะ เจ้าตีข้อยแล้วบ่แล้ว เจ้าเตะข้อยตกไฮ่นาพร้อม แล้วเจ้าก็บอกว่า มึงเลี้ยงเอาเด้อแม่มึง ว่าจั่งซี้ตั๊ว คันพี่นางเว้าพื้นอีแม่ว่าซั้น แทนที่เจ้าสิห้าม อันนี้เจ้ากลับยุยงส่งเสริมให้พี่นางเว้าพื้นแม่เจ้าของ เฮ้ย คันบ่ดีปานนี้สูก็หนีจากเฮือนกูโลด เอา มาขึ้นกูขึ้นสู ขึ้นกูขึ้นมึงจั่งซั้น บ่ไปงึดปอดมันล่ะ ภาษาอ้ายผู้เดียวเตะนำเคียงหัวก็ได้ตั๊ว อันเฮือนหลังนี้มรดกสมบัติพัสถานก็เป็นมูลของอีพ่อเคิ่งหนึ่ง ของอีแม่เคิ่งหนึ่ง เจ้าสิมาเว้ามาไล่มาหนีกันจั่งใด๋ได้ง่ายๆ เดี๋ยวนี้คำ กะมูลอีพ่อเคิ่งหนึ่ง มูลอีแม่เคิ่งหนึ่งล่ะ อีพ่อตายแล้ว บัดนี้ถามอีแม่เบิ่งว่าข้อยกับอีแม่นี่เป็นหยังจั่งแต่งตัวสวยสดงดงาม ถามลาวเบิ่งว่าข้อยกับอีแม่มาแต่ไส แม่ แม่นมื้อนี้หมู่เจ้าไปเอาบุญเอาทานนำบ้านนำเมืองเพิ่นซั้นติ แต่งตัวจั่งโกโก้งามๆ ซั้นน่ะแม่ เมธิยา ครับแม่ แม่นมีบุญทางใดแม่ก็บ่อยากไปเฮ็ดดอกมื้อนี้ แม่เครียดหลายลูกหล่าเมธิยา แม่นเครียดอันใด ผมยังบ่ทันได้เข้าใจคักๆ ปานใด แม่อุตส่าห์ไว้เนื้อเชื่อใจเจ้า พาน้องพานุ่งไปสร้างไปแปลงไปสร้างฐานะ เอาไปเอามาเจ้าไปทุบไปตีน้อง เจ้าเบิ่งเมธิยา เจ้าคิดเบิ่งคักๆ ตั้งแต่พ่อเจ้าตายไป พ่อของเจ้ามอบหมายฝากฝังพวกเจ้าไว้ แม่ก็อบรมสั่งสอนมาเป็นอย่างดี บวชแม่ก็ให้บวช แม่ยากลำบากปานใดแม่ก็ไปหารับจ้างรับบายมา เอาเงินมาบวชเจ้า เพื่ออยากให้เจ้าเป็นทิศเป็นจารย์เป็นผู้ฮู้ พาน้องพานุ่งสร้างเนื้อสร้างโต เอาไปเอามาเจ้าเป็นหยังจั่งไปทุบไปตีน้องจั่งซั้น เจ้าคิดเบิ่งคักๆ คันเจ้าเป็นคนบ่ดับบ่ดีจั่งซี้ เมธิยา แม่บ่กล้ามอบไฮ่นาตากล้า เฮือนซานบ้านซองให้เจ้าดอก เพราะเจ้าเป็นคนบ่ดับบ่ดี เจ้าพาเมียนั่นไปหานินทาแม่ทั่วบ้านทั่วซอง เจ้าติดการพนัน เล่นการพนัน ตีไก่ เล่นไฮโลสารพัด ติดเงินติดทองเขาทั่วบ้านทั่วซอง เจ้าคิดเบิ่งคักๆ คันแม่แบ่งสมบัติให้เจ้า เจ้าก็ต้องไปทำลายทรัพย์สมบัติของพ่อเจ้า ของแม่เจ้าที่แบ่งให้ไป เจ้าเป็นคนบ่ดับบ่ดี แม่นล่ะแม่ นับตั้งแต่มื้อนี้ไปเมธิยา ว่าจั่งใดแม่ แม่ที่แต่งตัวงามๆ นี่บ่แม่นไปทำบุญดอกลูก เมธิยา แม่มาจากทางใดซั่นแม่ แม่ไปอำเภอ ไปหยังแม่อำเภอ ไปยกสมบัติให้ภาวดี ได้ยินบ่ มันได้ยินไป มันได้ยินเข้าหูมันไป ได้ยินแล้วแม่เอ้ย แม่คือเฮ็ดจั่งซั้น มันสิเป็นหยัง สิทธิของอีแม่ลาวสิโอนให้ไผก็เรื่องของลาว สิทธิของอีแม่ก็จริงอยู่ มูลมรดกตกทอดก็มีของอีพ่อทั้งสองก้ำสองฝ่าย คันว่ามูลอีพ่อมีไปก้อนกระดูกอีพ่อก็ต้องปันให้มึงโลด ก็ต้อง ไปก้อนดูกละมาโลด มาแบ่งเป็นส่วนสันตัวนาง แม่ครับ แม่สิมาแบ่งมาปันให้ตั้งแต่ภาวดีผู้เดียวนี่มันเป็นไปบ่ได้ อีพ่อตายแต่โดนแล้วอย่ามาเอามาอ้าง แม่บ่อยากอายพี่น้องป้องปายติ ได้ยินข่าวฮอดไสเพิ่นก็สิเว้า เพิ่นก็สิจา เพิ่นก็สิซาสิลือไปฮอดก้ำนั่น แต่ว่าแม่ใหญ่ตูลูนี่นี่ฮักลูกบ่ก้ำบ่เกิ่งกัน บ่เสมอต้นบ่เสมอปลาย แม่ หยุด หยุด เมธิยะ ตั้งแต่อดีตแม่มีลูกสองคน คันเจ้าบ่ดับบ่ดีปานนี้ ซุมื้อนี้เฮาขาดความเป็นแม่เป็นลูกกัน เมธิยะ ได้ยินบ่ แม่มีลูกสาวเพียงคนเดียว บ่มีลูกชาย ชื่อว่าเมธิยะ สมน้ำหน้ามึงบ่ เจ้าพาเมียของเจ้าออกจากบ้านออกจากซองเดี๋ยวนี้ บ้านซองนี่ก็เป็นกรรมสิทธิ์ของภาวดี เขาสิให้อยู่บ่อยู่เป็นสิทธิ์ของเขา เมธิยะ ไปเลย คันสิบ่ดับบ่ดีปานนี้ไปเลย แม่นหยัง พาล่ะ พา พา อย่าฟ้าวเว้า อย่าฟ้าวไห้ อย่าฟ้าวด่า เจ้าก็สิบ่หลูโตนอ้ายแน่บ่คำเอ้ย ข่อยสิเหลือโตนเจ้าเฮ็ดหยัง แต่เจ้าก็ยังกล้าตีข่อย อ้ายบ่ได้เฮ็ด อ้ายบ่ได้ทำ แต่ว่าเรื่องมรดกตกทอดนั่นแบ่งให้อ้ายจักเล็กจักน้อย พอได้เฮ็ดอยู่เฮ็ดกินแน่ก็บ่ได้บ่คำ ข่อยบ่ให้เจ้าดอก บ่ได้ดอก ข่อยสิบอกเจ้าตรงๆ เด้อ มรดกทรัพย์สมบัติของอีแม่ เป็นของข่อยแต่เพียงผู้เดียว เทวดาตัวใดก็บ่มีสิทธิ์ ข่อยบ่ให้เจ้าจักห้อง เจ้าสิเป็นหยัง เจ้าอยากได้เจ้าไปฟ้องเอาเลย ข่อยบ่เงินพอสลึง นี่ บัดนี้ ละจังว่าในตอนละนี้ละน้อม เป็นปางแค้นละแสนละกำเนิน ชอกช้ำมาดยิ่งละ โอ้ยเด้อน้อง เมื่อได้ฮู้ความเป็นจริงว่า แม่เพิ่นฮักตั้งแต่น้องบ่แลจ้องดอกเบิ่งต้นลำ บ่คือข้าวแลกต้นนี่ละ เอาเมียใหม่เข้ามาแฝง เพี้ยนจนหมดกำนา ลังเฮียงขันเตียงตามออกจนละเสียนะ คำเพี้ยนเลียละบ่เคยเว้า จังว่าเอาตัวเดียวบ่เคยยองละ ฮักคุณแม่ของเจ้าของ ส่ำกาบพร้อมเนาะเจ็บปากกันละ ย่อย่องให้กว่าอย่างนี้ละ ความบ่ดีละ อาจใส่บาง เอาขี้ข้างมาปิดตายตัวเป็นชาย บ่ไปตีนเด้น้อง คันปากลมบ่เคยล่วงนะ เวียกงานหยังทั้งปวงละ ได้ทนสู้ละ จังว่าหนักหรือเบา เอาทุกอย่างละ เมียเพิ่นนับมือต่างเสื้อแต่ทั้งผู้ น้องจึงมองเศร้าดอกเก่าใจ มรดกเพิ่นมองให้ละ เมียสิ้นละเนือง บ่เคยขอหลับ มาดีใจดอกเด่นน้อม เพราะว่าทำนะกันดีแล้วนะ หวังในใจว่าสิไปกินแหว ผัดไปเจือหัวมันแก้ว เหี่ยวเปรี้ยวกันแมงเงินเนาหลับ บ่ให้กะบ่เอา เปลี่ยนมือมีคันอยู่ แล้วคงหาได้คันบ่ตาย ในตอนละนั้น เนี่ย เมียที่ละ อย่าพาเมียใหญ่ละ ออกไปละ อยู่นะ ลำพังสอง บตองมามุง คันแคบฝา คันเปียดแอม นี่ล่ะ นี่ล่ะน้อง พี่บอนสมแต่คนยอง นี่ล่ะ กำหัวใจบ่ฮ้อนละ เฮงอุตส่าห์ทำนะ คันดีเสียงหา แข่งน้องสาวแล้ว แทนถือเป็นเรื่องแห่งเกียรติลาน อุปมากันแข่งมาละ เขาจะหาอย่างน้อยเงาละ มือนี้เป็นละน้อง ที่เขากันรับรองว่าเฮาแย่ละ บ่เสียหยังพอแลละ เงินแต่เดียวบ่คืนตอนละ หัวว่าเพศแล้วละน้อง กะยอมรับดอกว่าแก่น ถือเป็นเรื่องแห่งกีฬา นี่ละน้องพ่อแม่เอ๋ย ละอุปมาการแข่งมาเขาจะนาละ ยังเหงาหงอย เมื่อนี้เป็นละที่เขา คันรับรองว่าเฮาแพ้ละ ในตอนละนั้นละ เมธิยาเอ๋ย แต่มื้อนั้นละ ฮอดมื้อนี้ละ ทำหน้าที่ขันเมียผัว ยกครอบครัว และฐานะ จนได้เฮือนมุงแปนละ แถมแนวปูฮับห้อง เด้อน้องเอ๋ย แผ่นกระดานละ คันเลือปูเพื่อนละ ทั้งเสาเฮือนปานไม้เสียนละ ด้วยว่าขอบว่าความเพียรจึงเจริญ หงเก่าจึงทำให้หงเจริญ ยังไปใส่มีแต่คนเว้าเอิ้น เว้าปากตัวละ เออ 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 อ๋อ ตาม บ่คือยามเฮาทุกข์ คันหมู่คนโลดยันเย้ยละ คำพังเพยแต่ใดนี้ละ คันจะมาโพดเถือกนี้ละ ทุกข์เพิ่นบ่ว่าดี เพิ่นจังว่าดอกพี่น้องละ อันนี้โพดเถือกหลาย แม่นละเสียนละ มีมาแล้วอะ นุ่งผ้าฝ้าย เพิ่นกะว่าเป็นแพรไหม นุ่งผ้าไหมยามเฮาทุกข์ คันว่าเป็นดอกแพรฝ้ายละ จบบรรยายคติขอนละ ขอนละ อยู่น้ำเขาบ้านไม้ พ่อแม่เอ๋ย ลูกสิตัวคันแก่ไผ นางสิตัวคันแก่ไผ ให้ได้เลี้ยงเบิ่งอีกครั้ง ศรัทธาเจ้านี่ละ ผู้นางฟังนั้นลันนางลันสันทางนะอยู่ ละเว้ยน้องน้อง นี่น้อมน้อม บ้า แม่ใหญ่เอ้ย ตกหลายฟ้าหลายปีมาแล้ว ภาพว่าดีก็จะแม่นบ่คือเก่า จะแม่นต่างหลังต่างเก่าซะแม่ เป็นเปิดเปิดในใน เป็นเบเบีย ได้มรดกนำอีแม่มาก็ 10 กว่าปีแล้วล่ะ ภาพว่าดีก็ได้ลูกน้อยสองคนแล้ว บักบอมกับอีแพมก็ยังว่าอยู่ลูกภาพว่าดี บักบอมก็อยู่ ม.1 ม.2 แล้ว อีแม่ อีแพมมันก็เข้าอนุบาล ให้อีแม่น่ะเป็นผู้เลี้ยงลูกเลี้ยงเต้าให้อยู่เฮียนก็ได้ แต่ว่าภาพว่าดีนี่อยู่นำแม่มาโดน เป็นสิเปิดเปิดในใน ก็ว่าแม่นนายหยังดอก นายอีแม่ เซ็งอีแม่ แล้วบ่คือพี่คือน้อง บ่คือแม่บ้านแม่เมืองเขา มีแต่ยาก มีแต่จ่ม กินกะจ่ม บ่กินกะจ่ม แซ่บกะจ่ม บ่แซ่บกะจ่ม กะยังว่า บ่ดีคือแต่เก่านี่เดี๋ยวนี้ เลี้ยงมา 10 กว่าปีแล้วอีแม่ ข้อยเลี้ยงลาว 14 ปีแล้ว ลาวกะเลี้ยงข้อย 14 ปีคือกัน บ่แม่นมันสิพอรุ่นแล้วติข้อยว่า อันเว้าเรื่องแนวอยู่แนวกินน่ะ อีแม่ยังคัก แม่ใหญ่เอ้ย จั่งใดบัดติ มื้อหนึ่งแกงปลาให้กิน กะว่ากินบ่ได้ กะว่ามันจาง ข้อยกะใส่เกลือ ใส่บักพริก ใส่น้ำปลา เติมลงไป ข้อยกะว่าแซ่บข้อยแล้วเนาะ กะว่ากินบ่ได้อีก ข้อยกะเลยว่ามันสิกินได้จั่งใดแม่ เจ้าเคี้ยวหมากมื้อละ 100 คำพุ้นน่ะ แม่ใหญ่ตุลุนี่ คำหมากเน่าซั่นดอก ข้อยว่า ลิ้นเจ้ากะหนา สิไปรู้จักรสชาติอิหยัง ข้อยว่าจั่งซี้ ซุมื้อนี้แม่ใหญ่เอ้ย ได้อยู่ได้กินอยู่กะย้อนผัวข้อยนั่นล่ะ ผัวข้อยกะไปเล่นไฮโลมาสู่ข้อยกิน ข้อยกะไปเล่นไพ่คือกัน มื้อเช้านี่ยาย ถือเงินออกไป 10,000 ว่าแม่นสิได้กำไร เหลือมา 60 บาท อย่าเว้าแฮง ไปโกงเหล้าหมดแล้วล่ะ โกงเหล้าแล้วกะสิเมือบ้านซะก่อนดอก เป็นสิเมาๆ ตึงๆ แหน่จักหน่อยมื้อเนี่ย โอ้ย ข้อยสิย่างถืกทางบ่ล่ะ มาฮอดหนทางแล้วจั่งซี้ มันคือเป็นจั่งซี้เนาะ อีแม่จั่งได้ไปหาจ้างช่างมาเฮ็ดกำแพงอีกเนาะบัดเนี่ย ประตูเข้าป่องเดียวกะพอแล้วเนาะ อันนี้ลาวฮอดเฮ็ดแล้วสี่ห้าป่อง สิได้เงินไสล่ะ เสียค่าช่าง ข้อยสิเอิ้นลาวจักบาทก่อนเด้อ แม่ แม่เอ้ย อีแม่ แม่ อ้าว ภาวดีมาแล้วติลูกหล่า โอ้ย สิตายติจั่งเหือซ่าซะเนาะ อ้าว แม่กะคาเอาลูกจ้องเจ้าอยู่ลูกหล่า แม่เอ้ย แล้วแม่นเจ้ามีเงินมีทองเหลือเฟือปานนั้น เจ้าจั่งได้ไปจ้างช่างมาเฮ็ดประตูวันเถาะ อ้าว แม่คือจั่งบ่ได้เฮ็ดจ้างช่างจักเทื่อลูกหล่า มันกะมีสี่ป่องพุ้น อ้าว อย่าเว้าไปทั่วหลายลูกหล่า ประตูเฮากะมีป่องเดียวนั่นล่ะ ใสเดี๋ยวเนี่ย ข้อยกะป่องเดียว เจ้าอย่าเว้าไปทั่วหลายลูกหล่า เอ้า แม่นหยัง ภาวดี เจ้าคือสิเซๆ จั่งซั้นลูกหล่า โอ้ย ลมมันแฮง โยกเยก ลมมันแฮง ข้อยจ่อย ลมกะเลยทั่งข้อย ข้อยเลยย่างเซซื่อๆ ดอก อ้าว ฝาเฮือนเฮากะคือจั่งดีอยู่ ลมกะคือจั่งบ่มี แม่กะคือจั่งกวยลูกของเจ้าอยู่ในบ้านนี่ โอ้ย ข้อยขาดสารอาหาร ข้อยเลยจ่อย บ่แม่นหยังดอก อ้าว ลูกหล่า เป็นหยัง อ้าว ถืกกินหยัง เจ้าซื้อมังคุดมาฝากแม่ติลูกหล่า โอ้ย บักมังคุดอยู่ไสเดี๋ยวนี้ โลละ 50-60 บาท ไผสิไปมีเงินซื้อเดี๋ยวนี้ เอ้า คือได้กลิ่นมังคุดลูกหล่า อยู่ไส นั่นเด้ แม่ได้กลิ่นอยู่น่ะ อยู่ไส เอ้า เอ้า ลูกหล่า โอ้ย เอามาให้ลูก เอามาให้แม่ได้ลูกหล่า อย่ามาใกล้ข้อยเลยเถาะ เอ้า น้ำหมากสิฮาดข้อย ขี้เดียด อ้าว ภาวดี เป็นจั่งเป็นเจ้าคือโยกเยกโยกเยกอยู่จั่งซั้นลูกหล่า ข้อยมึน มึนอีหยัง มึนหัว เอาสิเป็นลมติลูกหล่า นั่งลงก่อนลูกหล่า เข้ามาบ้าน เข้ามาบ้านลูกหล่า บ่ได้เป็นลมดอก กินเหล้า เอ้า เป็นจั่งเป็นภาวดีเมาเหล้าติลูกหล่าเดี๋ยวนี้ บ่ได้เมา กินซื่อๆ บ่ได้เมา คันเมาสิมาถืกเฮียนติเนาะ เอาคือจั่งโยกเยกโยกเยกอยู่จั่งซั้น มันเซ คนเซคนเมามันกะคืออันเดียวกันลูกหล่า อย่าเว้าไปทั่วหลาย เป็นจั่งเป็นเจ้าเมามาติลูกหล่าภาวดี เมามากะสิเป็นอีหยัง เอาลูกหล่า เอาลูกหล่า เอาเข้ามาบ้านก่อนลูก เข้าไปเฮ็ดหยัง เข้ามาบ้านก่อน เฮียนเข้าไปเฮ็ดหยัง อ้าว เจ้าเมาบ่แม่นติ เจ้ากินเหล้ามาติ เข้ามานอนก่อนลูกหล่ามา อีหยังนั่นยกค้อน อ้าว กะสร้อยนั่นล่ะ เอามา เอ้า ลูกหล่าอย่าเว้าไปทั่วหลาย เอามา เอา เอามาไว้นำข่อยพี้แหม โจรยังหลายนี่แหม ลูกหล่าภาวดี แม่มีอยู่สลึงเดียวกะยังสิมาญาติเอาติ เจ้ามีทองเจ้าคือบ่บอกข่อย เอามาให้ข่อยถือไว้ โอ้ย ลูกหล่า กะแม่กะเอาไว้ติดคอไว้ซื่อๆ ดอกยามจำเป็น เจ้าเฒ่าแล้ว โจรมันหลาย เอามาให้ข่อยถือไว้เนี่ย เอามา เอาลูกหล่า ให้แม่ติดคอไว้นี่ล่ะ เจ้าสิเอามาให้ข่อยบ่ เอาลูกหล่า เอามา โอ้ย โอ้ย อย่าเว้าไปทั่วหลาย ภาวดี ขอดีๆ บ่ให้อะ คือเฮ็ดแม่จั่งซี้ ลูกหล่า อยู่ข้ามันใส่เตียงนี่ล่ะแม่ซื่อๆ ตั๊ว เอา ภาวดี เป็นจั่งเป็นเจ้าเมามาติลูกหล่าเดี๋ยวนี้ ก็เมานั่นล่ะ เว้าคือบ่ฮู้เรื่อง แม่กะสิงงๆ เด้ เทศน์เรียงกันจั่งซี้ แพงไปอีหยัง ลูกหล่าภาวดี เอาเข้ามานอนก่อนเนาะ อย่าฟ้าวเว้าไปทั่วหลาย เจ้าเข้ามาซะ มาซะ ข่อยบ่เข้าไปดอก ข่อยสิเข้าไปเฮ็ดหยัง เจ้านึ่งข้าวไป เข้ามานอนลูกหล่า ข้าวแม่ก็ยังบ่ได้หุงบ่ได้นึ่งดอกลูกหล่าภาวดี ยามใดเจ้าสินึ่งสิหุง มันจักทุ่มจักโมงแล้ว โอ้ย แม่ก็มาไว้นั่นล่ะ อยู่ในครัวนั่นล่ะลูกหล่า ไปหุงซะไป แม่ก็ยาก มาไว้คือบ่นึ่งสิคอง ไผมานึ่งให้กิน อ้าว ก็รอภาวดีนั่นล่ะเนาะ เจ้าจะได้ แม่ก็ยากลูกเจ้าอยู่ เอาคนนั้นก็ยากคนนี้ เอาคนนี้เข้าบ้าน คนนั้นก็แล่นออกถนน แม่ก็แล่นกลับไปกลับมาหา ลางเทื่อแม่วินหน้าก็มีลูกหล่า 4 ทุ่ม 5 ทุ่มแล้ว ลูกเต้าไปหาเงินหาทองกลับขึ้นมา แทนที่สิได้กินข้าวกินน้ำ ขี้คร้านเนาะเจ้านี่เนาะ แม่บ่ได้ขี้คร้านดอกภาวดี อย่าเว้าไปทั่วหลาย อยู่เฮียนเขาบ่จักนึ่งข้าว เอาลูกหล่า ยามลูกข่อยนอนก็มีตั๊ว เจ้าสิไปงมไปซาวมันหยังคักแท้ลูกข่อยนั่นน่ะ ปล่อยมันไปเล่นก็แล้วซั่นตั๊ว มันไห้ลูกหล่า อย่าเว้าไปทั่ว เอาเข้ามานอนซะลูกหล่า เมา ข่อยบ่ไปดอก อย่ามาจับข่อย ข่อยขี้เดียดเจ้า อย่าเว้าไปทั่วจั่งซั่นภาวดี ข่อยมามื้อนี้ ข่อยมีเรื่องคับอกคับใจ ข่อยสิคืนมาถามเจ้าให้มันฮู้จักเนี่ย ถามอันใดแม่ลูกหล่าภาวดี เจ้าเป็นหยังจั่งไปหาเว้าพื้นข่อยอ้อมบ้านอยู่จั่งซั่น ผู้ใดไปเว้านินทาเจ้าจักเทื่อลูกหล่า คนมาสับมาซอข่อย คันไปวัดไปวาว่าซั่น บ่มีลายอีหยังดอก เว้าพื้นแต่ลูกเขยกับลูกสาว ว่าข่อยเนี่ยกับผัวข่อยบักบอลนี่เลี้ยงเจ้าบ่ดี เจ้าไปหาเว้าพื้นลูกเขยลูกสาวเฮ็ดหยังแม่ เจ้าบ่ย้านตุข่อยอยากอายปู่อยากอายคนติ ภาวดีเอ้ย อย่าเว้าไปทั่วหลายลูกหล่า เจ้าเมาอีหลีติลูกหล่าภาวดี ข่อยบ่ได้เมาดอก ข่อยสูนมาพร้อมมื้อเนี่ย โอ้ย ลูกหล่าเอ้ย คันเมาก็เข้ามานอน คือซ่างเมา ข่อยบ่เข้าไปนะ จั่งคุยกันก็ได้ดอกภาวดี บ้านเพิ่นเจ้ามีติปิสออีติปิโสอยู่วัด เจ้านี่นะ กินก็ได้จ่ม บ่กินก็จ่ม คันเจ้าว่าข่อยเลี้ยงเจ้าบ่ดี เจ้าก็หนีจากข่อยไปอยู่นำบักเมธิยะโลด หนีโลด คันบ่หนีก็ฟ้าวตายโลด ตั้งแต่กี้เจ้าคือว่าสิเลี้ยงแม่เป็นอย่างดี ตะกี้ บัดนี้เอาไปเอามาคือจั่งเว้าไปทั่วแท้ มันรุ่นกันแล้ว ลูกหล่าภาวดี ให้แม่ขออยู่นำเนี่ย อย่าเว้าไปทั่ว คันเมาก็เข้ามานอนก่อน มา มา มื้ออื่นเช้าจั่งคุยกันลูกหล่า คันซ่างเมาแล้วก็ได้ ข่อยบ่นอนดอกมื้อเนี่ย เจ้าไปหาเว้าพื้นข่อยว่าเจ้าบ่ได้อยู่ได้กิน ข่อยนี่อีภาวดีเนี่ยเลี้ยงเจ้าบ่อุดมสมบูรณ์ แม่บ่เคยจ่มจักเทื่อลูกหล่า บ้าโพด คันบ่ว่าเขาจั่งสิว่าข่อยเนาะ เจ้าอย่าเว้าไปทั่วหลายภาวดี คันเจ้าเมาเจ้าก็เข้ามานอนก่อน มื้ออื่นเช้าซ่างเมาจั่งคุยกันได้บ่ ข่อยบ่ซ่างเมาดอก อย่าเว้าแฮงหลาย ลูกของเจ้าสิตื่นลูกหล่าภาวดี แต่ปอดมันสิตื่น ถ้าตื่นมันก็นอนได้คือเก่าด่ะลูกกัน โอ้ย เจ้าอย่าเว้าไปทั่วหลาย ภาวดี แม่นหยัง แม่บ่เคยเว้า แม่บ่เคยว่า แม่บ่เคยนินทาลูกเต้าจักเทื่อดอก เจ้าอย่าเว้าไปทั่วหลาย เว้าโพด คันบ่เว้าขอมาสิซาวอ้อมเบิดบ้านขอนขวาง ก็แต่ว่าเจ้าไปเว้าพื้นข่อยอยู่ทั่วต่อ แม่บ่ได้เว้า แม่บ่มีเวลาปานนั้นดอก ตั้งแต่หลานสองคนแม่ก็ยุ่ง แม่บ่เคยได้ไปไส อยากไปวัดไปวาแม่ก็บ่ได้ไปลูกหล่า ปะ คันว่าข่อยเลี้ยงเจ้าบ่ดีเจ้าก็หนีจากข่อยโลด คันเจ้าบ่หนีจากข่อยเจ้าก็ตายโลด สภาพข่อยมีเงินแจกข้าวหาเจ้า เสแม่อย่าเว้าไปทั่ว เสแม่หนีไปไสลูกหล่า ไปไสเจ้าก็ไปโลด ลูกเจ้ามีข่อยผู้เดียวติ เจ้าสิมาสั่งพาลายข่อยกระดักกระเดี้ยแท้ เจ้าฟังข่อยเด้อ ลูกแม่ก็มี สองคนนั่นล่ะ ซุมื้อนี้ภาวดีล่ะบ่พอใจสิเลี้ยงแม่ แม่นั่นเฒ่าแก่แล้ว เทิงเช้าดอกจ่มแลง น้อยก็สร้างสมบัติสร้างดอกแบ่งปัน เช้าเจ้าก็จ่ม แลงเจ้าก็จ่ม ได้กินเจ้าก็จ่ม บ่ได้กินเจ้าก็จ่ม แม่บ่เคยจ่ม แม่บ่เคยว่าจักเทื่อดอกลูกหล่าภาวดี หนีโลด เจ้าอย่าเว้าไปทั่วหลาย ให้แม่อยู่นำแน่ภาวดี ข่อยบ่ให้เจ้าอยู่นำดอกซุมื้อเนี่ย ข่อยสิอยู่กับผัวข่อยกับลูกข่อย จั่งสิพอใจ ลูกหล่าภาวดี เจ้าสิหนีจากข่อยดีๆเด้อ เจ้าบ่หนีจากข่อยดีๆ แม่บ่มี ข่อยไม่คันทางไปดอกลูกหล่า แม่คนเดียวเจ้าเลี้ยงบ่ได้ติภาวดี บ่ ตั้งแต่กี้เจ้าคือว่าสิเลี้ยงแม่เป็นอย่างดี มามื้อนี้เจ้าคือเว้าไปทั่วจั่งซั้น เจ้าบ่ย้านบาป เจ้าบ่ย้านกรรมติลูกหล่า ข่อยบ่ย้าน มันเป็นตัวอย่างบ่ดีแก่ลูกแก่เต้าของเจ้าเด้อลูกหล่าภาวดี มันบ่ขี่ช้างสูบยามาหาข่อยก็แล้วกันแล้ว มันบ่กล้าขี่เครื่องบินมาหาข่อยดอก บาปกับกรรมอะ ให้มันขี่มาเบิ่ง ได้เหยียบคอมันใส่ตมเนี่ย เป็นจั่งเป็นเจ้าบ่เลี้ยงแม่อีหลีติลูกหล่า บ่เลี้ยงปอดมันดอกแม่ซื่อๆตั๊ว อย่าเว้าไปทั่วหลาย มันสิเป็นบาป มันสิเป็นกรรม แม่เฒ่าแม่แก่แล้ว การด่าพ่อด่าแม่มันเป็นบาปเด้อภาวดี เจ้าอย่าเว้าไปทั่วหลาย เว้าหลายมันบ่ดีเด้อลูกหล่า มันดีโพด คันบ่ดีข่อยสิด่าเจ้าติ จะว่า มารดาเจ้าละ ได้ยินคำลูกเต้ากล่าว โอ้ย เจ้าใจปวดเจ้า เจ้าพอปานพามลองใจนอง น้ำตาน้องอาบหน้า แล้วกะบ่ลำพันจา เพิ่นเลี้ยงมาอย่างมีคุณ ได้ข้าวของทุกแลงเจ้า เลี้ยงลูกมาดอกจนเฒ่า นักหรือเบาเอ้ย กะทุนปาละ เรียกว่าควายเฮือนตาควัน ว่าสวนและเหล้า เขากะเอาให้ดอกจุดนี้นะ บาดฟ้าเดียงใหญ่แล้ว กะผาดลาวว่าหัวกาละ ดาเมสาลาภาละ ล้วนแต่คำสะเลง เมียเพื่องเพียงยังเป็นไข้ ยังตายนี้คือเสียสวง ตายโลด ตายลงหั่นน่ะ เมียเว้าเนี่ยกะว่า ตัวห่วงเมียปากเนี่ยกะว่าอ่าง ถืกมันหายเยี่ยงกวนยัง ว่าแล้วยังยังน้อย แนวคนแก่แห่งใจเมาละ เว้าไปสายมีแต่อกตัวระทมรักน้ำย่อย มาจนใจเดนคอย ความเอางอยเอ้ย ถืกลูกดา กินแต่ข้าวปลายน้ำตาละ บ่มีเมืองว่าเสเวลาคือคอยดอกแม่นมาละ โอ้น้อแก้วลูกหลามาเลี้ยง แม่บ่สมเจียงแต่น้อคำ ซ้ำเติมลุงน้อปานยังบ่สั่งต่อกันโดบางละ อันบุญมาสมบัติสร้าง ทางมันดาเอ้ยกะโยยืนละ ภาวดีเอ้ย ทุกสิ่งทุกอย่างแม่ยกให้เจ้าเบิดแล้ว ในที่สุดเจ้าก็ตอบแทนบุญคุณด้วยคำด่าของแม่ ด่าต่อผู้ที่ให้บังเกิดเกล้าแก่เจ้า เจ้าบ่ย้านบาป เจ้าบ่ย้านกรรมติภาวดี คนจั่งข่อยนี่มันบ่ย้านบาป บ่ย้านกรรมดอก กรรมกับบาปมันบ่ได้กล้าขี่เคียงบินมาหาข่อยดอก อย่าเว้าไปทั่วลูกหลาน ข่อยสิเว้ามันสิเป็นหยัง มันเป็นตัวอย่างกับลูกของเจ้าสองคน ลูกเจ้าของคนถ้าหากว่าได้ยินเจ้าเว้า มันสิจำ มันสิจำเอาเป็นเยื่องเป็นอย่าง ให้มันจำโลด ในที่สุดเจ้านั่นแหละสิได้รับผลของกรรมลูกหลาน ข่อยบ่ย้านดอก มันบ่ทันได้เกิดกับข่อยดอก ด่าพ่อด่าแม่ เพิ่นว่าจั่งซี้เด้ภาวดี เพิ่นว่าห้ามสวรรค์ ห้ามนิพพาน เฮ็ดบุญอันใดก็บ่ลุก็บ่พ้น พ่อแม่เนี่ยเป็นผู้ที่มีบุญมีคุณต่อเจ้า เจ้าอย่าเว้าไปทั่วลูกหลาน ข่อยบ่คิดว่าข่อยสิไปสวรรค์ ข่อยบ่คิดว่าสิไปนิพพานดอก ข่อยสิอยู่เมืองมนุษย์นี่ล่ะ บ่ต้องมาอ้างข่อยดอกเรื่องบุญกับบาป เมียอ้วนทนมาหลายปี บาดเจ็บกะเลยแล้ว เมียอื่นเนี้ยนอกจากว่าละ เอื้อสำเนาคันออก เจ้าอย่ามาไห้อยู่นี่เด้อ เอื้อนคำกล่าวดอกคำเผย อึดคำจาเอิดบ่แก่ ขอแผ่นทุกประเด็น เหลือแฮงแม่ดอกว่าเจ้าเป็นเมืองในทางเดียว เอาอีเหลียคันเจียงจางปาดว่าลองคันลายเจละ เหลือใจเด้แนวเสีย แนวตาหัวเอ้ยย่างบ่เทียงย่างบ่เทียง ภาวดี แม่คิดว่าเจ้าเป็นป่าเป็นเมือง แต่ที่ไหนได้เจ้าเป็นนรกทั้งเป็นลูกหลาน แม่อดสมอดสาไว้เนื้อเชื่อใจ หวังฝากผีฝากไข้ ในที่สุดเจ้าก็ด่าแม่ ปล่อยแม่อยากให้แม่ตาย เจ้าใส่ร้ายพี่ชายของเจ้าทุกสิ่งทุกอย่าง ว่าพี่ชายของเจ้าบ่ดับบ่ดีจังสันจังซี่ แต่เป็นจังใดบัดนี้ เจ้านั่นล่ะเป็นคนชั่วในที่สุดลูกหลาภาวดี คันว่าข่อยเป็นคนชั่วเจ้ากะหนีจากข่อยโลด อย่ามาอยู่นำข่อย เหลือใจเนี้ยแนวเสียหัว แนวตาหัวเอ้ยย่างบ่เทียงย่างบ่เทียง ละเลี้ยวเอ็นป่าว่าแม่ละเมือง เลี้ยวเอ็นหัวดอกว่าสร้างบัดเอาแท้ แม่ยอมแพ้ลูกแล้วจะสะดามันดาลาย เสียให้ตายอย่างสมใจ บ่แม่นแนวดอกทำได้ เขียนเบิ่งดูมาที่ไข่นางเนื้อกายใจเอ้ยแม่นไผแต่ง อย่ามาทวงบุญคุณข่อยเถิด ละ โอ้ย พ่อแม่บ่ปุนแปง แบ่งกาจาดอกเลือดเนื้อเลือดสิได้เกิดมา บ่คือแม่บ้านแม่เมืองขา มีตายตายจบ ลูกหลานอย่าว่าแม่ไปทั่วหลาย มันเป็นบาปเป็นกรรม เจ้าคิดเบิ่งคักๆ ลูกหลาน คันบ่มีพ่อมีแม่เจ้าสิได้เกิดมาบ่ โอ๊ย คันบ่เกิดนำเจ้า คันบ่เกิดนำแม่เลี้ยงพุ้น ก่อนที่เจ้าสิหาย ควรต้องเนี่ยอย่าหุนหานลูกแม่เอ้ย หาเทื่อกำหลอกนำทัน ภาคสิมาดอกไห้นา ดาบิดามารดา มันบ่ดีเอ้ย แม่แต่น้อย แม่แต่น้อย เจ้าอย่าจะมาออดออดซ่อนอยู่นี่นะแม่เอ้ย เห็นแม่ให้ยังน้อยดวงทางเจ้าพันเสือสม เจ้าผู้ผัวดอกอม สงสารแม่แน่ทุนหัว ผัวของนางเป็นคนต่อย ลูกฝ่ายนางเป็นคนต่อย จะได้จักกล้ามาว่าผัวข่อย แต่ข่อยก็บ่ด่าผัวข่อยจักเทื่อ แม่บ่ได้ว่า แม่เว้าไปตามความจริงลูกหลา แทนที่สิห้ามสิปรามเจ้า ปะโธ่ แต่บ่ได้ห้ามบ่ได้ปรามเจ้าจักอย่าง ผัวข่อยมีค่ากว่าเจ้าล้านเทื่อพุ้นเด้อ อย่าว่าไปทั่ว แม่นบ่ ผัวนั้นมาทีหลัง แม่เป็นคนให้กำเนิดเจ้า เจ้าอย่าเว้าไปทั่วหลายลูกหลาน ฟังเบิ่งแน่แม่ ปาด จะได้จะกล้าว่าผัวข่อย ถ้าข่อยกลับมาว่าผัวข่อยจักเที่ย ข่อยแพง แม่บ่ได้ว่า แม่เว้าไปตามความจริงลูกหลาน แทนที่ผัวกับเมีย เมียเฮ็ดหยังบ่ถูกบ่ต้อง แทนที่สิห้ามสิปรามเมีย แต่ผัวของเจ้าบ่ห้ามบ่ปรามเจ้าจักเทื่อ มันนั่นแม่เลี้ยงของเขาอะ ซอยกันสูน ซอยกันปล่อย ซอยกันดวนเอ้ย ซอยกัน ใครเฮ็ดหยังถึงไม่คัน ผัวปานแม่ของเจ้าของ เสียงดังฟ้ากระตาดทางกลางบ้านเกือกที่ดิน เอาแต่น้ำตามา ภาวะนี้เอ้ย หากแม่เสียลูกแล้ว แม่เสียเพิ่งอาศัยไผ ลูกแม่เอ้ย พี่ชายเจ้ากะหนีไป ขอแบ่งนวลแต่ทางเจ้า ไปอยู่นำลูกชายเจ้าโลด อย่ามาอยู่นำข่อยเถิด หนักอกหนักใจ บาดเอาเกียงพะลุงแส ทางมันดาเอ้ย ด้วยทางดัง ภาษาแม่ต้องภาษาผัวดอก เจ้าเห็นแม่เป็นมาไปแล้วบ่กันลูกแก้ว จังยามนามดาปาจานนั้นดอกนา หลวงคำเอ้ย เอ้ย เนงนาง โทสักขีดอกเผานา พังบัดดีโลดเขียดใหญ่ แม่กะบ่คันสนใจ พ่อว่าสั่งดอกนายนาง พ่อปานย่ำก่อนขี้หินดอกแม่เอ้ย นาง ละสมพ่อเปลี่ยน จะต้องเปลี่ยนหน้ามือเปลี่ยนเป็นหลังมือ โทสักขีดอกเผาผลาญ เกียกะใจดอกจำอ่อน เท่าปากบอน เท่าฟันลุย เท่าหัวขาว เท่าหนังเหี่ยว และเท่าหูหนักเด้อเบาเดียว คันจาเบาบ่อยู่ความนำ อีแม่เอ้ย เฒ่าแจ้งเจ้าเขาบ่ยอง คันทอมิดดอกงาเดียว เที่ยวนินทาง คันโลกสาวอยู่ทั่ว ตามคันแดนคุม ละไทยซุมใดเขากะฮู้จักกันออกนั้นนี่ ว่าแต่ข่อยนั้นบ่ดี คนตั้งข่อยย้อนเจ้า แนวจะเว้าให้เพิ่นฟัง เสื้อข่อยดังไปทั่วบ้าน คันเหมิดยาน คันหัวเมือง มีเสื้อเสียงในทางดี กะย่อมใคร่ได้หัวแยม ได้ของแถมเป็นคำสม โลดเพชรฟันจนเนื้อสั่นละ ละข่อยบ่แม่นอรหันต์ พ้องสิอดไว้ได้ใจอ้ายกะนายเป็น เหลือแฮงข่อยว่าสิเว้นการทำชั่วที่มัวหมอง ว่าสิเดินกันตามคอง เจ้าพัดมาคันผิดทาง ตายซ้ำสาเท่าผี ย่ำเท่าผี ตำเท่าแห้งมอน แห้งอยู่นั้น คันอยู่โดนหนักเฮือนซาน ข่อยสู้มือเจ้าตายแล้วสิสวงละอาย ว่าแล้วหายคันปังปัง คันเทพทั้งกระดานเฮือน เหมือนกับผีดอกมา สิงดอกโกคิงดอกในเนื้อ แม่ใหญ่เอ้ย เบื่อหลายเด้มารดาข้อย แม่นเห็นอ้อยข้อยกะเบื่อ ละคันแม่นฉันดอกเป็นเสือ คันอีแม่เป็นมูดเนื้อสิกัดเกี่ยวดอกคาบของ นี่ละเนาะเพิ่นว่า บ่อยากพ้อผัดแฮงเดาคันมาเจอ บ่อยากเจอคันปานใดแต่กะจำดอกใจออก บ่อยากออกกะจำออก อิ่มแท้น้องสังเด นายหลายเด้งเว้าไปทั่ว แม่ใหญ่เอ้ย เดี๋ยวนี้ภาวดีน้อย ฟังแต่คำผัว ลืมคุณโนผู้แม่เลี้ยงเฮาตายแล้วสิสวงหลาย ตายมื้อใดสวงมื้อนั้น เห็นบ่ทางพุ้นน่ะ คือสิซังคักเนาะมื้อนี้เนาะ ซังหลอด ละซังกันแล้วมีแต่ให้แถมเอาเรื่องดอกมาทับ บ่จักโกกดอกจักปายขอบนายกันดอกคือเว้า หนีถ้าแม่อีเฒ่า กูบ่ดูบ่ต้องอยู่ ละให้ลูกชายมึงเลี้ยงดูจังสิสมน้อน้ำนา อย่ามาดีดอกอยู่ยัง อย่าสามาดอกอยู่ยังให้หนักหน่วงคันเฮือนซาน บ้านนี่เป็นดอกของกูอีกไฮ่นากะคือดำ ละมุน ก็ตามสาดยกให้ เป็นของกูเหมิดทุกอย่าง ได้ยินบ่ มันก็แม่นอยู่ภาวดี แม่ก็ยกให้เจ้าเบิดแล้ว มูลก็สิเป็นหยัง มูลก็สิเป็นหยัง โอนให้แล้วนะ คันอยากได้ไปฟ้องเอาเลย ไปฟ้องอยู่ศาลไทยฟ้อง แม่บ่อยากได้คืนดอกภาวดี แม่ยกให้ไปแล้ว ว่าแต่ปลาบุญกินมากก็บ่ได้อดซ้อนอีภาวดีมื้อเนี่ย ไผอยากซังข้อยก็ซังโลด ว่าแต่ข้อยได้อีแม่เท่ามื้อเนี่ย หมู่เจ้าบ่ต้องไห้นำลาว เซาไห้เดี๋ยวนี้ ปะ คันว่าข้อยเลี้ยงเจ้าบ่ดี เจ้าก็หนีจากข้อยโลด หนีไปอยู่นำบักแม่ลูกชายเจ้าพุ้น อีภาวดีผู้อยู่นำนี่มันบ่ดีดอกแม่ มันบ่ดีดอก อย่าเว้าไปทั่วหลายลูกหล่า ภาวดีแม่สิหนีไปไส เมธิยาจักว่าไปทางใด ไปโลด ไปนำหาเขาโลด อย่ามาอยู่นำข้อย ข้อยถามเจ้าจักคำแหน่ เจ้า ข้อยถามเจ้าคำเดียวเนี่ย แม่คันคอ ขอน้ำฮ้อนแหน่โยมแม่ เจ้าฮักข้อยบ่ เว้าเรื่องฮักแม่ก็ฮักคักโพดละภาวดี คันเจ้าฮักข้อยเจ้าหนีจากข้อยซะแม่ ข้อยบ่เลี้ยงเจ้าดอก ข้อยบ่พอใจสิเลี้ยงเจ้าเลย ข้อยสิเลี้ยงแต่ผัวข้อยกับลูกข้อย เพราะว่าข้อยฮักแต่ผัวข้อยกับลูกข้อย ข้อยเซาฮักเจ้าแล้ว แม่คนเดียวเจ้าก็สิเลี้ยงแม่บ่ได้บ่ภาวดี ข้อยบ่เลี้ยง คันว่าข้อยบ่เลี้ยงก็คือข้อยบ่เลี้ยง แม่ก็ตายเท่านั้นล่ะ ข้อยเลี้ยงหมาดีกว่าเลี้ยงเจ้าซุมื้อเนี่ย อย่าเว้าไปปานนั้นลูกหล่า หมามันบ่ได้จ่มให้ข้อยคือเจ้าเด้อ ด่าพ่อด่าแม่มันเป็นบาป มันเป็นกรรมเด้อลูกหล่า ให้มันมาโลด บาปกับกรรมให้มันมาโลด แต่ตำรวจข้อยก็บ่ย้านอยู่ ข้อยสิไปย้านหยัง ภาษาบาปกับกรรมซื่อๆ ข้อยบ่เห็นโตตั๊ว ช่วงนี้เจ้าก็เว้าได้อยู่นั่นล่ะภาวดี แต่การข้างหน้า พระพุทธเจ้าเพิ่นว่าจั่งซี้เด้อลูกหล่า โอ๊ย แต่สิฝากพระพุทธเจ้าเถอะ อย่ามาเว้าให้ข้อยฟังเถิน ซุมื้อถึงว่าเจ้าสิด่าสิว่า มันก็คือการฆ่าพ่อฆ่าแม่ทั้งเป็นเด้อลูกหล่า ตายโลด แม่ก็ยังบ่อยากตายดอก แม่ก็ยังอยากเห็นหลาน เห็นความเจริญของลูกของเต้า อย่ามาเบิ่งเถาะ ลูกข้อยสิเจริญไปหน้า มันสิบ่เจริญย้อนเจ้า มาเบิ่งลูกข้อยนี่แหละ แม่ก็จักสิว่าจั่งใดลูกหล่า ภาษาแม่หาน้ำเจียงหัว แม่ก็มีเจ้ากับเมธิยาเท่านั้น ก่อนที่แม่สิมอบมรดกให้เจ้า เจ้าก็คือจั่งรับปากรับคำแม่เป็นอย่างดี ว่าสิเลี้ยงสิเจียแม่เป็นอย่างดี แต่ผลสุดท้ายเจ้าก็บ่เลี้ยง เจ้าก็บ่เจียข้อย แม่ ว่าแม่คือหมูคือหมา ด่าแม่พอปานเศษขยะอันหนึ่งลูกหล่า เบิ่งแหน่ เบิ่งแหน่ มันเป็นนำเจ้านี่ล่อให้แม่ออกซังข้อยอยู่เดี๋ยวนี้ มันเป็นนำเจ้านี่ล่ะ มันยังหัวงอก มึงจะบ่แค้นน้ำฮ้อนตายเถอะเนาะ แม่ก็ไปเทศน์บ้านเฮานี่อึดน้ำฮ้อนอีหลีล่ะลูกหลาน ได้เอิ้นเอากินน่ะ หมากว่าซั่น เขี้ยวว่าซั่น มื้อละพันคำก็บ่คำ จั่งแม่นบ่ดี หนักอกหนักใจเนาะยาย เอาลาวไปถิ่มให้ข่อยแหน่เถาะ สิให้แม่ไปทางใดลูกหลาน แม่บ่มีทางไป เมธิยาก็จักว่าไปอยู่ทางใด ข่อยกับเจ้านี่เด้อ ขาดกันนับตั้งแต่มื้อนี้เป็นต้นไป ข่อยบ่คิดว่าเจ้าเป็นแม่ข่อยอีกแล้ว เจ้าไปหาลูกชายเจ้าโลดแม่ เจ้าอย่ามาหนักอกหนักใจข่อยตอนนี้ นี่ แต่ผัวข่อย ก็เหลือใจเด้อแนว เหลือใจจะก็ตายโลด เหลือใจเด้อ จั่งแม่นตกบ้านแล้ว เกี่ยวสัมพันธ์ได้มา เซาไห้เด้อ อย่ามาไห้นำลาวเด้อ เซาไห้เดี๋ยวนี้ แม่ใหญ่เอ้ย ลูกสาวหล่าของคุณ สามเอามีดแหนกเสียนปานมา เปลี่ยนดอกเปลี่ยนแปลง ข่อยคว้างมุ่นมันเป็นหยัง หา ข่อยคว้างมุ่นมันเป็นหยัง เรื่องการหาเรื่องแกง เสียงแม่จรนัวเสียงแหวง เที่ยงที่จริงแม่นฟังกว่า แม่นฟังกว่า แม่ปากยังบ่มี กับผัวข่อยเนาะ ข่อยก็ฟังเขาซั่นตัว เขาหาเลี้ยงข่อยอะ เชียดให้อาย เชียดให้หมอ จางหากขอฮอดจองมวน ฮอดจองมวน ข่อยเคียดให้เจ้านี่แล้วมื้อเนี้ย ข่อยบ่ได้เคียดให้ไผให้หมอเด้ ทางที่ควรดอกทางกว้าง หัวจองดอกบวงสอน ดอกคอนั้นแม่นบ่มี สิละสุดกันเพียงดอกสามเมีย คำว่าเมียเลิกมันลาง โอ๊ย สบายได้พอ มามันงัวนอกคืนกาละ ตอนสะนองผู้เพียง โอ๊ย สบายแน่เถาะ ว่าแน่เถาะ ว่าแน่เถาะ อันสิ้นสุดกันเพียงเท่านี้เนี่ย อด เที่ยงก็ได้ทอเที่ยง เที่ยงก็มันทั้งตัว เบิดหนทางสิเดินไกล เอื้อนข้างไข่เอิดฟองแก่ปานดอนแสดอกบาดหลัง เดี๋ยวนี้นาละสามกะเหมือนบ่มีดัง สามกับข้างบ่มีแดง สามกับแจงบ่มีเกลือ สามกับเหลือบ่มีน้ำ ขัวเป็นธรรมดอกยามแลง ขัวเป็นแสงเอ้ยแต่ขาด ขัวเสือนอนหัวดอกโจสวง เปรียบคือผู้ความเทียม ฝ่าดอกเสนาอยู่ที่ดิน เสียเพิกหยังกะขาดเสียละน้อยกะลาวมีแพ้ เป็นเมียข้าวแต่เพียงน้ำดอกสวนกลายเป็นมารเหียละ ก็ลงเฮือนไปตายนา เอาสุมมาเอ้ย นั่นเป็นหมู นั่นเป็นหมู เอาไปโลด ลูกแม่เอ้ย คันเจ้าบ่เลี้ยงอีหลีนั่น แม่ก็สิขอลาเจ้าเด้อภาวดี บ่ต้องมาลาข้อยดอก เจ้าสิไปตาย เจ้าก็ไปโลด ลูกบ่เบิ่ง ลูกบ่ดู ลูกบ่ยอม ามรับเลี้ยง ย้านเปลืองข้าวดอกตอนปาง ลาแล้วเด้อเจ้าผู้แจ้วดอกฟ้า เจ้าผู้ข้าดอกควันสวม เกลือขี้ตอมอยู่คือควายบ่อวย มาให้นางลาง พอเดินทางดอกคนเสละ ดวงตาเห็นคนละน้อย ไปโลด ข่อยก็เจ้าว่าแม่นแม่แม่นลูก ตากินน้ำคนละบวย ตากินแกงคนละถ้วย อีกกินกล้วยคนละเครื่อง แม่นี่เปรียบข้าวเหี่ย คนบ่หวานประสงค์บอก ลูกแม่เอ้ย เจ้าเป็นห่วงแม่เป็นกา คันร่วมกันบ่มีได้ นางเป็นไม้แม่เป็นปลาย ไปคนหลายสิดีกว่า เจ้าว่าเป็นแม่ข่อยดอก ภาวดี ข่อยโสเจ้าถิ่มตะโดดหรอ เจ้านั้นเชื่อคำผัว จั่งได้สร้างดอกแม่เลี้ยง หาเรื่องดอกใส่ความ เดี๋ยวนี้ใจแม่นวม แทบสิอ่วมนัวเป็นหนอง ให้เจ้าใส่หวงพวงห่วงเจริญว่าเกินกล่าว เจ้าอย่ามาแซงข่อย อย่ามาแซงข่อย มีลูกสาวให้สวยกว่า มีลูกชายให้งามคอย หากบ่มีภาคสอง แม่บ่ขอรอคบเจ้า อย่ามีเศร้ารอเข้าใจ เจ้าอย่ามาเกิดร่วมข่อยเด้อชาติหน้า อย่ามาเกิดร่วมข่อยแท้ๆ ว่าแล้วงามไอปริเทวนาเจละ อิดลักหอยลุยแสงอ่างละโอมดอกงอมย่อย สองสามตัวเด้น้องคอย หัวใจเบาเอ้ย คัดเงาหัว ว่าสิเว้าจากความแต่กะปากบ่ได้น้ำตาน้อย แม่นยาวหลวงนั้นดอกนา ลูกเมียง บ่ดีคักอีแม่ ภาวดีเอ้ย หากว่าเจ้าบ่เลี้ยงตนแม่ก็จำเป็นละคำเอ้ย ไปโลด ถือว่าเว้นแต่เข้าหลังเป็นพอกรรมแต่เข้าจี แม่ขอหนีไปตายหน้าเอาซุมหมานั่นเป็นหมู่ ลูกบ่เบิ่งลูกบ่ดูลูกบ่ยอมรับเลี้ยง ย้านเปลืองข้าวตอนปลา แม่ไปก่อนเด้อภาวดี ไปโลด เจ้าสิไปตายไสเจ้าก็ไปโลด อย่าโง่ขึ้นมาอีกเด้อ คันตายแล้วอย่ามาเกิดนำผู้ข้าเด้อ สาธุ จะแม่นช่างเขาซะ ไปโลด สามาตาฝ่ายว่านางตรณีเมื่อลูกสาวกลับไล่หนีเช่นนั้น ก็เกิดว้าวุ่นในดวงจิตจึงครุ่นคิดถึงลูกชายเกิดความอายแต่จำใจ หากว่าเขาขับไล่เหมือนลูกสาวคงปวดร้าวอีกซ้ำสองเดินตรีตองไปคนเดียวก็มีนาการะขังนาน มาดเนงเมิดน้ำเสียน แม่ลงเฮือนเคลื่อนจากที่ ละแม่เอ้ย แม่ไผสิห่าง ไผสิมี ภาวดีบ่งึดงอง ได้เป็นองค์กสวนพองนาง ละจังแม่นสวงเด้อกะดอสำปงอาบที่แสนหนักกะยังว่า ละ ละจั่งแม่นดีเนาะใจคัก ซื่นพระทัยได้หัวยาม ละซ้ำสิ้นน้ำเด้อหมดเสียน เฮียนกับเป็นเอ้ย เป็นบ่มวน และอยู่กับผัวกันสองคนพ่อกับลูกดอกอ่อนอ้อย พ่อปานขึ้นนั่งสวรรค์ดอกแม่เอ้ย และต่อจากนี้ข้าวเนื้องปั้นบ่ได้แบ่งกับมารดา และปลาเนื้องพริกดอกหนึ่งเม็ด กับบ่มีดอกคนแย่งนาง และยามมื้อแลงบ่ได้ปล่อยตื่นขึ้นมา บ่ได้จมนาง บ่ต้องอวบ ละจมน้องแก่ละ มารดาเลี้ยงบ่อยู่นำ ละพ่ออยากฟ้อนคันปีบซ้ำแต่หัวค่ำฮอดตี 6 ก็ยังว่า ละลงว่าอกดอกหัวใจจั่งแม่นดีดอกเอาแท้ ละแต่ก่อนแข็งปานหินก้อน ข้อยกาดฟันแทบแข้วร้อนนะ สิว่าตื่นดอกคำสอนนะ แม่ใหญ่เอ้ย อีพาว่าดีบ่เงืดงอดสนุกยิ้มบ่กอดมูนบ่เงืด ละบ่มีไผน้อแย่ง หุ่นสนุกกอดก็คนเดียว ละเจ็บเยี่ยวขายเด้อคนเดียวบ่ห่วงไผให้ใจวุ่นนาง ละมีสลึงหรือมีเฟือง สตางค์แดงบ่ได้แบ่ง แม่ใหญ่เอ้ย ผ้าผืนโปะคันผืนแยง หนาวหัวลม อมแต่น้องอีกบวชน้อย คันแลผัว กอดผัวก็อุ่นแม่ใหญ่เอ้ย ลาบเมียแนวกินน้อออมขัว บ่ต้องแบ่งไปทางใด แสนดีใจมีความสุขทุกข์บ่มีคันมากกว่า ลับผัวกะหัว เมียกะยาม แม่นถามกันกะคือม่วน หลักการว่าให้ดอกนาสวน สนุกเฮ็ดสนุกสร้าง บ่มีกลางว่าอยู่ของนาง นี่ละน้อเพิ่นว่า ม่วนทับดอกถมหัว สิไปกลัวดอกหยังเด้ง เรื่องทุกข์จนดอกหนหอน คิดอยากนอน กะนอนได้ไปทางใดกะไปง่าย แม่ใหญ่เอ้ย ละนี่จั่งแม่นน้อสำบาย บ่มีแม่ดอกอยู่บ้าน โอ้ยพ่ออยากฟ้อนนาง จาก 4 เดือนแล้วละนา แม่ใหญ่เอ้ย โอ้ย โอ้ย น้อง น้อง สำบายคักกะหยังว่า อีแม่บ่อยู่เฮียน คันฮู้จักจั่งซี้ พาไล่ลาวหนีแต่โดนแล้ว มูนก็บ่ได้ปัน บ่ได้แบ่งแนวอยู่แนวกินก็บ่ได้แบ่งให้เด้อีแม่บัดเนี่ย อยู่กับผัวนี่จะแม่นม่วนซะเด้อ ยิ้มใส่กันกับไอ้บอลซุมื้อก็ยังว่า อันบ่ย้านบ่เงิดผู้ใดดอก อันตะไผสิเว้าพื้นนั่นทอ ข้อยดีไปแฮงแล้วล่ะ อีแม่บ่อยู่นำข้อยนั่นน่ะ หลังจากที่ภาวดีว่าแล้วก็อยู่กับสามีอย่างมีความสุข ก็มีนาการละครั้งนั้น สาธุเด้อ เกิดชาติใดชาติใดก็อย่าให้อีแม่มาเกิดร่วมผู้ข้าเด้อ สาธุ นี่ บัดนี้นะ ในตอนนี้ จั่งว่าในตอนนี้ ฟังเสียงฟ้าดอกหวนฮ้องนี่ คันเปิดปองอันฤดูฝนเลิศ เสียงคำล้นเลิศ เสียงคำรามทั่วทะลัง ลักคันดังกองนี่ นี่ละ ฟ้าลำพองเป็นเสียงเวือนละ ปางกูดคือฝนเสียน้ำนาน แล้วละเสียงเป็นมาเริ่มนาน อ๋อเพื่อนพำเป็นมาเลือเถื่อนเทา คันยามเขาเปลี่ยนเลือนดู ละในตอนนี้ว่าโยกห่มนอนโยกอยู่สาขาไว้ละ สะบัดใบทองอำไพแวมนาวับเมฆานลา คันโยเกียวละ ลำมาสุนยนต์ขวัญตอง จังว่าฝ่ารำพองดังเวินเวินลำ แล้วละเสียงก็ดังคือคืนลำ เป็นดังอัดมีคันแล่นตองลัดหานงก็อังไปทั่วแดน ในตอนนี้ว่าโยมยังเกียรสาขาอวยละสะบัดใบทองอำไพแวมวับมีขลาดยอแก้วลำมาสุนยนต์ขวัญตองละ ฟ้าลำพองดังเวินเวินละ แล้วละเสียงคือเกิน เป็นดังเมฆแล่นตอง ท่านนุ่งกองไปทั่วแดนนี้ละ จักรวาลเขตแควนฟ้าฮ้องแล่นลัดกลางพรรษา ฝูงลูกข้าอยู่ในไพกระโปรงใบคันจุ่มการ พฤกษาบานคันเต็มต้นลำ ฤดูฝนในปีใหม่ละ ท้องฟ้าแจ่มนัด แสงใส เฮ็ดกระด้างเกิดลายสาย คันเต็มพื้นแผ่นหน้าผาละ ลันจังว่ามาบัดนี้ ศาสนาได้ล่วงข้ามนะ 2,000 กว่าโนปีปลาย ก็ยังมีความหมายอเนกน้องบ่หมองเศร้าละ กองเพราะเฮารักษาไว้ ธรรมวินัยบ่ได้เปลี่ยนละ เพียรรักษาบ่ให้สิ้นละ คันศีลห้าบ่ห่างอะไร บ่ห่างอะไรละ พุทธองค์เพิ่นเทศน์ไว้ คันในภาคพุทธคุณนั้น ธรรมคุณสังฆคุณ ล้วนแต่บุญขันทั้งนั้นละ พร้อมใจกันเนาะสรรสร้างละ คุณความดีเพิ่นละสิอ่านละ คือมีศีลละมีทาน ภาวนาอย่าละเว้นสิเป็นแก้วแก่นละสะพานละ สาธุเด้อพวกคุณโยมทุกๆ ท่าน ทั้งน้อยใหญ่ละ ใจกุศลอย่ากังวลละ ในหัวใจอย่าได้ไล่ทั้งสิ้น ให้เห็นละตองดอกของเขาละ รักษาเอายังศีลห้าละ ภาวนาอย่าได้ปล่อย ผู้รักษาจังสิได้ ผู้ไล่ทิ่มสิจุมจม ละพ่อแม่เอ๋ย ให้รักษาจังสิมุม บ่ตกลมขณะวังเหว บ่ตกเปลวขันไฟลน ส่วนกุศลสิสู่คำนี้ละ ละเพิ่นจังได้ว่ากันฟังธรรม กันฟังธรรมต้องฟังแท้ละ อย่าฟังเทียมบอกเขา ถ้าฟังด้วยดีมีปัญญา บุญพลากะสิได้กำไรเพิ่มดอกสงก่อน พวกพ่อตาเหลือแม่ส่วนผู้ฟังเรื่องละ คันนำกันตั้งใจไผตั้งใจมัน อย่าโจทย์กันให้ดังก้อง ฟังสติให้มันได้ในคำก่อน ให้ฮ้อนละหำนัด บ่ละได้บาป บ่ละได้กรรมนะ พวกพ่อแม่คงกันละสิรู้ บ่จำต้องดอกสั่งสอน และในตอนนี้ย้อนกล่าวเรื่อง คันในเรื่องนั้นเทศนาเป็นนิทานธรรมนามาได้กล่าวแจ้งแถลงตานเนียน จังว่าในตอนนี้หันละมาจับไปด่าน มิทยาบุรุษชายได้ห่างไกลหนีมาตั้งแต่โดนนั้นแล้วนี่ละ ในหัวใจละยังเป็นละแปวละ คิดเห็นละเด้อ คิดเห็นละคำมันด่าเอ้ย ผู้สอนได้คันให้ว่าละความกตัญญูกตเวทิตา คุณมารดาได้พำเบา โนเจ้าองค์นี่ละ จังแม่นละเดียดนั้นละนามเนียดสาดทางเอ้ย ละโอ้ยนอนโอ้ยนอนนั่นละนอโอ้ยนอนนี่ โสเมติยะปุริโส ฝ่ายว่านายเมติยะ ผู้ที่เป็นลูกชายของแม่ตุลุนี ณ ขณะนี้เขาก็สุขสบายไม่อนาทรเหมือนแต่ก่อน เพราะว่าเขาและศรีบังอรภรรยา เป็นคนขยันทำมาหาอดออมมีเพียบพร้อมทุกสิ่งอัน คนต่างในเขตละแวกนั้นต่างนับถือเป็นคนซื่อแต่ไม่เซื่อ ถูกได้นำเสนอเป็นผู้นำหมู่บ้าน นามนายบ้านปัจจันตคาม นามนายบ้านเมธิยะ เอกทิวสัง คันอยู่มา ณ วันหนึ่ง เมธิยะผู้ที่เป็นผู้ใหญ่บ้านก็ออกดูแลสารทุกข์สุขดิบของหมู่บ้านทุกๆวัน และณขณะครั้งเดียวกันนั้นก็ได้มองเห็นหญิงชราแก่ๆคนหนึ่ง เดินเข้ามาสู่ที่ใกล้แล้ว นึกแปลกใจก็จึงได้ออกเอ่ยเผยวาจากล่าวถามไปว่า ยายครับยาย ยายเอ้ย แม่นยายไปจังใดมาจังใดน้อ คือจังทรงเมื่อยๆ ศิลาลาก คือจังบ่เคยเห็นหน้าค่าตาจักเทื่อ ยายครับยาย คือจังซี่ลูกหลาน ยายมาตามหาลูกชาย ยายมาแต่ทางใดกว่ายายเอ้ย แม่นกินข้าวกินน้ำแล้วไปครับ ยายก็ยังบ่ได้กินดอก เอาจังซี่ คือว่ายายเอ้ย จังซี่ แดดก็แฮงฮ้อน เอาเรียนเชิญยายเข้ามาบ้านมาเฮือนผมสะก่อน หลังนี่ล่ะยาย ใกล้ๆนี่ล่ะ เข้ามาสะก่อนยาย มากินข้าวกินน้ำสะก่อน เบิ่งทรงคือจังสิเมื่อยสิล้า จังค่อยเว้าค่อยจาเถาะยายเอ้ย เดี๋ยวผมสิให้ศรีภรรยาของผมแต่งข้าวแต่งอาหารมาให้อยู่ให้กินเด้อยายเด้อ นั่งลง นั่งลง นั่งลงสะก่อนยายเอ้ย วางไว้สะก่อน กะตาผ้ากะตาหมาก เจ้าถุงปุ๋ยอิหยังล่ะ เจ้ามาเก็บของห้างซะบ่ยาย ยายบ่ได้มาเก็บของห้างดอก ยายมาตามหาลูกชาย เอ้า ได้ยินข่าวว่าลูกชายของยายมาอยู่แถวนี้ ลูกชายของยายชื่อว่าจังใดล่ะยาย ชื่อว่าเมธิยา ชื่อว่าเมธิยา แม่น โอ้ ยาย เจ้าได้ยินชื่อยินเสียงเขาบ่ เมธิยานั่นน่ะ ยายเอ้ย คนชื่อว่าเมธิยาก็มีหลายคู่หลายคน ยายลองบอกว่าต้นเหตุต้นเค้าเบิ่งก่อนดูว่าเมธิยาผู้นี้นั่นที่ยายตามหานั่น แม่เปิ้นชื่อว่าจังใด ต้นกอต้นเหง้าว่าจังใด มาจากทางใดจังซั่นตัวยาย ผมจังสิแจ้งรายละเอียดให้ยายได้ฮู้ตัวยาย คือจังซี่ล่ะ แม่นจังใด ยายนั่นมีลูกอยู่สองคน มีลูกสองคน คนใหญ่ชื่อว่าเมธิยา ศ ซื่อเป็นผู้ชาย ส่วนลูกสาวนั่นซื่อว่าภาวดี โอ้ ลูกสาวซื่อว่าภาวดี บัดนี้ลูกสาวของยายนั่นหาเรื่องใส่ความพี่ชายของเขาว่าบ่ดับบ่ดี ยายก็เลยหลงเชื่อ ยกทรัพย์สมบัติให้ แล้วก็ไล่ลูกชายซื่อว่าเมธิยาออก แล้วอยู่ต่อมาภาวดีที่ว่า ที่รับเลี้ยงยายเขาก็ไล่ยายหนี ยายได้ยินว่ามาอยู่บ้านโนนเจริญ ยายก็เลยมาตามหาซั้นดอก เจ้าได้ยินซื่อ เจ้าได้ยินเสียง เจ้าฮู้จักบ่ เอาละยายเอ๋ย คำที่ยายเว้ายายจามานี่ ผมฮู้เหตุเบิดทุกสิ่งทุกอย่างนั่นล่ะ แต่ก่อนอื่นนะยายเด้อ ให้ยายกินข้าวซะก่อนเด้อ คายคำหมากซะก่อนยาย มากินข้าวกินน้ำซะก่อน ฟังผมสิเว้าให้ฟังเด้อ กินไปพร้อมฟังไปนำ ยาย เหตุและผลที่ยายเว้ามา เมธิยะลูกชายของยายนั่นก็คือผมนี่ล่ะ บ่แม่นผู้อื่นผู้ไกลดอก ทุกมื้อทุกวันนี้ ที่เมธิยะได้มีอยู่มีกิน เป็นคนร่ำคนรวย ก็ย้อนว่าสิ่งที่แม่ตุลุนีก็คือยายเป็นผู้อบรมบอกหลั่งสั่งสอน ผมได้กตัญญูกตเวทิตา ได้ทำบุญทำกุศล บ่ว่าสิเฮ็ดหยังขึ้นก็ตามซ่าง แม่เอ๋ย ผมนั่นได้ระลึกนึกถึงบุญคุณผู้เป็นพ่อเป็นแม่ ผมจึงจะได้เจริญก้าวหน้า ฟังผมสิเว้าให้ฟังเหตุและผลเด้อ นี่ บัดนี้ลำในตอนละนี้ละ ในตอนละนี้ละ เมธิยาได้ทราบฮู้ละ สาเหตุเอกทั้งผล ว่าละหนละในสวง ในสวงกวางละกรรมสีซ้ำนี่ละ พอปันสอนขันแทงจำนะ อีกหัวใจเด้งน้อมเหนื่อยปานเงาทั้งลำ ได้ยินเมียบอกให้ฟัง ว่าน้องสาวเฮ็ดกว่าปีนปาดผู้นี้กะสังเปลี่ยนลำ ลำเมียเอ้ย เห็นเหลือยังละเทือนี้ลำ พวกเขาดินที่เจ้าว่านับ ข้อยเป็นหมู เขาเป็นหมา บัดเอาจริงแน่แท้ คันหมูเยี่ยมหรือว่าหมา เพิ่นบอกว่า คันอยากทุกข์ให้เลี้ยงม้า เจ้าผัดเล่าเพียนงูอยู่ต่อมาสันใด ผู้ฮักหอมคันตนละเจ้าลับนา หูกับเขาอันใดเทละอุบัติมา คันเอ้ยเกิดก่อนสากตั้งแต่ว่า จักแต่ว่าเป็นบ่อนเจ้ากะแกงสดน้ำ คันกินแล้วจังว่าขาน อย่าว่าผมนี่ละ นั่นละคันซ้ำเติมผู้คนลันเสียงวันสนีกับ อย่าผิดมันห่างกันละเนาะ แสนเตือนนะ สำนักหน้าเหมือนกับหลังเฮาละ เสื้อคำเขานั้นละดีปอนละ ซื้อวาลินสอพร มันกะดีตั้งแต่เว้าละเอาอันแทนแปรตาเผือ มันเฮียงทำท่าเสื่อนปากมันเสือ แต่ใจโคตรธรรมดาละน้อง เป็นนักโทษบ่เก่งสินกะไหลล้นเนียด ลูกทุกข์ทุกคนตั้งละเว้นละบ่ท่าล้วน แม่กับพ่อนี่ตั้งแต่ยอยกขึ้นใส่เก่าบ่ยอมเว้าด่าประจาน แม่นบางคนเขาเสียยังเดือนละ ด้านยังเคารพสองเกลือตาละ ยกย่องมือขันวันทางละเลิกหาสู่แรงเศร้าละนะ แม่อย่าเมาลูกสาวเจ้าละ นั่นดีเกินละ ลูก ชายใหญ่ละ คนสอพอเป็นจั่งใด เจ้ากะฮู้แล้วบัดนี้ บ่จำต้องดอกสั่งสอน ณ บัดนี้ เจ้านั้นละหนีจากฮ้อนละ ลูกสิพรละ ให้ไกลยินละ ขอบำนาญเพียงกตัลญู คันต่อไปภายซอยละ เป็นจั่งใด ตนข้อยละเป็นหรือตาย คันตนข้อยคันอาสาสิเลี้ยง มานี่ละเนาะ มุนบ่ได้กระทำสร้างละ สิแกงปัง สิแกงปลาให้เปื่อย กางอีแกงสร้างให้เปื่อย คนเสียทีดอกว่าบ้านี่ละ หาว่ารับเสียเด่นเขา เหม็นกะตามคนเขา บ่เชื่อละสนกะใจซ้ำนี่ละ คือว่าจุนเจือคำนะ มหาพรหมเอ้ย ให้มอมสวกโชคหลายเหลือ จั่งได้เลี้ยงมารดาแก้วบัดแก่ตายเย็น ละเมียผมนางเอ้ย ลูกได้ละทำทางละ คันละเว้าหยอกพวกผมมัน อย่าถือสาเด้อคำจา อย่าได้คำนาเด้อ อย่าถือเด้อคำเครื่องฮ้อนนี่ละ แม่เคยสอนแต่ใดแล้วละ หน้าที่บุตรธิดาน้อม คันละมีแท้อยู่หาอย่างนี้ละ แม่ผมเอ้ย เมื่อวิญญาณออกจากร่างสิขอเมียนดอกกี้เอา อดีตหลังเอิ้นเสียบบ่เว้า อดีตหลังเสียบบ่เว้า เรื่องเก่าๆ ละ ให้ผิดกันขันเอ้ย อาสาดอกเยียนเอ้ย ฮักกันละคักใจยังเต็มมาอีละ แม่ผมเอ้ย หยุดเสียงที อย่ามองเศร้าละ ลูกที่ดีน้อมยังมีอยู่ละ เพิ่นบอกว่าเลี้ยงหมูกินขี้หมูน้อ เลี้ยงช้างกินขี้ช้างนี่บ่หวังได้ละ ตั้งแต่หมูละแล้วละน้ำนี่ละศรัทธานะโยม ศรัทธาเจ้าละหมู่การโยมละไปน้อย โอ้ย น้อม น้อม คุณแม่เอ๋ย คุณแม่ครับ เดี๋ยวนี้นั่นเจ้านั่นหนีจากฮ้อน ลูกสิผ่อนให้กายเย็น ขอบำเพ็ญกตัญญูขันต่อไปภายซอย เป็นจั่งใดก็ตามเถาะแม่ อันว่ามูลมรดกตกทอด ผมบ่ได้กระตามสร้างดอกต่อจากนี้เด้อแม่เด้อ ผมนั่นสิเลี้ยงเจ้านั่นให้ตายคาเข่าให้แนวคาขา ดีอกดีใจจั่งได้เลี้ยงเจ้า บัดตอนเฒ่าแก่ตายจั่งซั้นล่ะแม่ หลังจากนั้นพ่อญาติแม่โยม หลังจากแม่ตุลนีถืกลูกสาวขับไล่มา แล้วก็สัตว์เซพเนจรตามหาลูกชายชื่อว่าเมธิยะ ในที่สุดพ่อญาติแม่โยม เฒ่าแม่ตุลนีก็มาพบมาพ้อลูกชายของตนชื่อว่าเมธิยะ แล้วก็เมธิยะก็รับเลี้ยง ปรนนิบัติผู้ที่เป็นแม่ของตนเป็นอย่างดี เพราะว่าทุนของเมธิยะนั้นเป็นคนมีกตัญญูกตเวทิตา ฮู้จักคุณผู้ที่เป็นพ่อเป็นแม่ พ่อญาติแม่โยม แล้วก็รับเลี้ยงแม่ ในที่สุดแม่ก็ตายไป พอแม่ตายไป พ่อญาติแม่โยม เมธิยะกระทำการฌาปนกิจ แล้วก็ทำบุญทำกุศล อุทิศกัลปนาผลส่งไปให้แก่แม่เฒ่าตุโลนี ด้วยอำนาจแห่งความกตัญญูกตเวทิตาคุณเนาะ ทำให้เมธิยะประกอบการงานสิ่งใดก็ประสบผลสำเร็จ ประสบแต่ความร่ำรวย ในที่สุดก็เป็นเศรษฐีว่าจั่งซั้นเถาะ บัดนี้กล่าวถึงภาวดี ผู้ที่บ่มีฮู้จักคุณพ่อคุณแม่ ไล่แม่ออกจากบ้าน หลอกแม่ตั๋วแม่ว่าสิเลี้ยงดูแม่เป็นอย่างดี พอไล่แม่หนีออกจากเฮือนแล้ว พ่อญาติแม่โยม ภาวดีกับผัวก็เป็นคนติดการพนันว่าซั้นเถาะ ในที่สุดก็ฉิบหาย เลือกสวนไร่นาที่แม่ปันให้แบ่งให้มอบให้ ก็ขายเหมิดจำนำเหมิด จนหาที่อยู่บ่ได้ บาดนี้ภาวดีสิได้รับผลของกรรมจั่งใดนั้น พ่อญาติแม่โยม ก็รับฟังสดับตับฟัง นางอีภาบดีได้รับผลจั่งใด ก็ขออาราธนานิมนต์ขะน้อย บัดนี้นาง ละยินเสียงคนดอกดาป่อย ปันคำสาปพระอิศวร ละนาเคยนวลกลับมาดำดอกกำกาขันมองใหม่นาง แม่ใหญ่เอ้ย ยามยิ้มหัวรถคือไอ ย้อนคนสร้างคันแดงได้ ลาบ่ทันตายกะเน่าแล้ว รถเหม็นเอิงดอกซ้ำทานนาง เหลียวนี้เหลือตั้งแต่บ้าน ละพอได้อยู่คันอาศัยน้อยใหญ่น้อง ละแนวใดๆ กะฉิบหาย ครอบนายผัวกะปานนั้น อยู่นำกันแต่ตอนต้น กะดีทำดอกหน้าที่ ละผีพนันเข้าบวบปีอีกผีเหล้าเข้าครอบงำ เลยลำบากดอกยากซ้ำคันตกต่ำลงมาดิน อึดแนวกินประทังกาย ครอบทุกข์หลายอยากตายเมียน ผัวหนีเฮือนลงไปเล่น ฮอดยามกินบ่คงเต้า กลับมาเฮือนแต่ละคราว เจ้านี่แตกอยู่วุ่นวุ่น มาถามหนี้ดอกทั้งทวงนาง ยามเมื่อเมียดอกกล่าวทวงปัดเออากันโวยวาย ยามเมื่อเมียคันกล่าวทวงว่าเลิกซาอย่าเล่นหลาย พาดเออาดอกโวยวาย คันด่าเมียว่าขาดแจงนาง ละเคยกินแกงดอกกับข้าว ได้กินเกลือคันต่างปน นับมื้อทุกข์นับมื้อจนขาด ญาติมิตรดอกเพื่อนพ้อง หาคนยองก็บ่มีนาง แม่ปัดเอ้ย ละคันข้อยฮู้ดอกจั่งซี้ สิเลี้ยงแม่จนลาวตาย ละโพดเสียดายคันหลายเด้ อยากให้แม่คืนมาได้ แม่นโพดไปกะไปเดีย สินิ่งเสียกะปวดนี้ พ่อใหญ่แม่ใหญ่เอ้ย แนวสักว่า ทำความดีอยากได้มูลเนาะทอดนั่นเลยมาสั่นละวังไป ละได้ยินข่าวดอกว่าอ้ายเขามีมั่งจนคนลือกะยังว่า พ่อเขาถือดอกคุณเนาะ พ่อแม่โตบ่ไหวเวนนะ เขาว่าเย็นโตว่าอ่อน เขาว่าดอนโตว่าทง และเขาจดเจอ ตัวลืมหลงเลี้ยง อีแม่กะบ่กุ้มบ่เป็นหน้าให้อภัย ว่าจังใดคือจังสั่นปากกดเด่นเห็นป่าจาก ละภาวะดี นี่เห็นคัก พวกกระทมแทบตายเมียนนะ บอกกล่าวเตือนซุมลูกเต้า อย่าจำเอาเป็นแบบอย่าง เพิ่นบอกว่าให้เซาวาง อย่าไปฝืนเลื่อนกล่าว สิมองเศร้ากระทั่งตาย มีแต่ทางคันขี้ร้าย ไผประมาททั้งสองพม ซ้ำกับจมอบายภูมิ บ่ซุ่มเย็นดอกพอหน่อย ไผผู้ฟังก่อนคอย คอยพาทิ้ง กึดให้ทีเด้อแม่เด้อ อย่าเอาอย่างภาวะดี ไล่แม่หนีออกจากบ้าน ประสงค์ได้แต่ฝ่ายเดียว ละยามมาจากดอกตอกเสี่ยว จังคอยเกี่ยวขนิงหา อาบจนมา จังคอยย่อดอกมือนบ ใส่พระคุณเพิ่นมาช่วย คันบ่สวยบ่ยอมเว้า ละคันบ่เอาบ่ยอมเอ่ย ละหัวอยู่ดอกคำเฉลยแต่อ้างว่าขี้คร้านแก่ เพราะตัวนั้นขอบว่าตรง ละบาดยามเอกะบ่โก้คนบ่ไทย คันถามทัก ภาวะดีคันนงนาง ได้นั่งเหงาคันเก่าโกนนาง อยากอายคนฮอดมาเฮียนนาง เหลือเพียงเฮียนพอดีสอนเด้อน้อง ฮอดยามหลับดอกยามนอน ซ้ำมีน้ำคันและเสียนมาแทงฟังนา อยู่ทั่วกายแล้วล่ะนา อีแม่เอ้ย โอ้ย น้อง แม่ แม่อยู่ไสแม่ ขึ้นมาหาป้าซะแม่ ทุกข์คักทุกข์แน่ก็ยังว่าแม่ใหญ่ ตั้งแต่ผัดไล่อีแม่หนี เฮียนก็ได้ขาย นาก็ได้ขาย เล้าก็ได้ขาย ป่ามัน 100 กว่าไร่ก็ขายหมด ผัวข้อยก็ไปเล่นทำไพ่ก็ยังว่า ทุกข์ทุกข์ ตอนนี้บ่มีฮอดพี่ฮอดน้อง แต่กี้ไปไสมาไสเขาเอิ้นเก้พา เก้พา เดี๋ยวนี้ขี่มอเตอร์ไซค์ไปเขาก็เอิ้นอีพาโส โสทิม เขาเซาเอิ้นข้อยเก้แล้วแม่ใหญ่ สิ้นก็บ่ได้นุ่งก็ยังว่า ฮู้จักจังซี่สิเลี้ยงอีแม่จนลอดตายพุ้นดอกเนาะ ก็ซ่างเถาะ ตะกี้ข้อยก็เฮ็ดคุณงามความดีอยู่ดอก ข้อยอยากได้มูลลาวซื่อๆ มันก็เลยทุกข์คือภาวะดีนี่แหละอีแม่ เพราะฉะนั้นแล้วนิทานเรื่องนี้เพิ่นสอนให้รู้ว่า บุคคลคนใดที่มีความกตัญญูกตเวทิตา แม่นสร้างแปลงอิหยังก็สิรวยไปหน้า คันผู้ใดบ่มีความกตัญญู มีแต่ความอกตัญญู คือภาวดีด่าพ่อด่าแม่ แม่นสิมีเงินเป็นล้านก็เหมิด คือภาวดีเนาะอีแม่เนาะ เทศน์มาฮอดบ่อนนี้ก็จบลงไปในนิทานเรื่องบาปอยู่กับผู้ทำ กรรมอยู่กับผู้สร้าง อีแม่บัดนี้สิเอิ้นวิญญาณ เอาพ่อแม่พี่น้องลูกเต้าเหล่าหลาน พ่อใหญ่หลวง แม่ใหญ่จมอยู่ไส พากันออกมาเด้อ